อยพันปี รสดีแคนตาลูปลำไย กวางชนเรื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้แตกตื่นมืนต๋า หมุนคืนมาฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพ เก้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้งเนาะ วันพัด วันศุกร์ แล้วก็วันเสาร์ สามเจ๊าตวยกั๋นเน่อ มาปะกั๋นในยามค่ำยามคืน ในขณะตี้เวลาว่าเปิ้นก่ำลังหลับก่ำลังนอน เป๋นอาหารต๋ายามเมาอี้นะ 3 โมง 4 โมงนี่นะ มันหลับโมน บางตี้บางแห่งนี่ก็ฝนโปรยปรายลงมาเน่อ เป๋นบางแห่งฝนตกเป๋นหย่อมๆ มาเปิ้นว่านะ แต่ตี้นี่นี่มีกะลุ่มนะ โอ้ ฝนตกเฮ้ย 3-4 เม็ดตะก้า มันลุ่มแล้วกวาดตึงคืนน่ะ กับตุ๊น้อยกับขะโยม โอ้ มันมีกะขี้โคอะ ใบไม้นี่เต็มลานหน้าวัดตี้ลานจอดรถเลยนะ ก็ออกก๋ำลังกั๋นตึงคืนแหละ มันไฟมันตึงแจ้ง ก็ยังกวาดบ่แล้วเตอก็มี เอ้า มาปบมาปะกั๋นวันนี้เนาะ ก่อนตี้จะได้เอิ้นเอ่ยไปตางสถานีวิทยุคืนบุญต่างๆ เก้าสถานีตวยกั๋น ตุ๊ลุงจะนำไหว้พระเป๋นเบื้องต้นก่อนเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย บางต้านบางคนว่า สวดบทพุทธคุณ ธรรมคุณ สังฆคุณนั้น อี่แม่อี่ป้ออี่เนาะ ฮู้อยู่นะ แต่ว่าบทหลังนี่มันเป๋นสูตรหยังตุ๊นี่นะ โอ้ ก็อันนี้ก็เจริญชัยมงคลคาถา ชยันโตนะ เป๋นบทบาทคาถาสำคัญกำแล้วนะ ต๋อนตี้เปิ้นพรมน้ำพระพุทธมนต์ก้าอี้กะ ต๋อนตี้เปิ้นยกจ้อฟ้าก้า วางศิลาฤกษ์ก้า สิ่งต่างๆ เปิดป้ายเปิดสังนี่นะ เปิ้นเอาบทเนี่ยแม่ ชยันโต โพธิยา มูเล สักยานัง ต๋อนตี้เปิ้นสวดชยันโต เวลาว่าเปิ้นวางศิลาฤกษ์ก็ดีเนาะ เปิ้นยกจ่อฟ้า เอาแล้ว พร้อมแล้วเน่อนะ เอาก๋อง มันจะมีสี่อย่างเน่อ ตุ๊เจ้า พระสงฆ์ก็เจริญชัยมงคลคาถา ชยันโต โพธิยา บริวารมีหยังพ่อง ระฆังก้า ก๋องอุ่ยก้านี่ แล้วก็บาทบก้านี่ พลุแสงสีเสียง แล้วก็แหมอย่างนึ่ง เพลงมหาฤกษ์มหาชัยนะ มันสามสี่อย่างนี่มันจะพร้อมกั๋นหมดนะหลวงเน่อ ตุ๊เจ้าเปิ้นก็ชยันโต โพธิยา อันตังปุ้นก็ต้มตั้ม ต้มตั้มเอ๊ะกะ แล้วก็ระฆังกับก๋องอุ่ยก็ไห้ไปนี่ เพลงมหาฤกษ์ก็เปิดไป อันนี้เป๋นบทบาทสำคัญเน่อ บทสวดชยันโตนี่นะ เป๋นบทสวดมงคลนะ ศรัทธา เอาไว้มัดมือละอ่อนก็ได้ ก่อนหลับก่อนนอนเอาสวดก็ได้นะ อันนี้ก็อธิบายหื้ออี่แม่ตี้เปิ้นสงสัยฟังไว้เนาะ บทบาทสำคัญ เจริญชัยมงคลคาถาเน่อ ชยันโตนะ เวลาพระครูใหม่เนาะ จะเข้าขึ้นบนวิหาร พระสงฆ์เก้ารูปในวิหารเปิ้นพร้อมแล้ว ก่ำลังเตียวขึ้นไดมาก็ชยันโต โพธิยานี่ เปื้อเป๋นความเป๋นมงคลเนาะ เป๋นสิริเป๋นมงคลนะ อันนี้เป๋นอย่างอี้เน่อ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษา ยังเจ้าสมณะศรัทธา ตลอดเถิงวัดวาอาราม ข่วงแก้วตังสาม พระสงฆ์องค์สามเณรอยู่กับวัดกับวา ได้เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ แล้วก็ได้เป๋นเนื้อนาบุญศรัทธาได้มาทำบุญปู๋จาสักการะปู๋จากราบไหว้นะ ป้อหลวงแม่หลวงก็เหมือนกั๋นเน่อ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง บ่มีหยังเต้าตี้เฮามีสุขภาพแข็งแรง มีเงินปันเงินหมื่นก็ซื้อบ่ได้เน่อ สุขภาพนี่นะหลวงเอ้ย บางคนเปิ้นมั่งมีศรีสุขนั่งรถเข็นก็มีนะ จะเยียะจะใดก็ร่างก๋ายสังขารบ่เอื้ออำนวยนะ สุขภาพไม่เอื้ออำนวย ฉะนั้นอี่ป้ออี่แม่เขาตี้มีร่างก๋ายสมบูรณ์ ย่างได้ เตียวได้ ลุกได้ จ้วยเหลือตั๋วเองได้ เป๋นบุญอย่างนึ่งเน่อ ศรัทธาเน่อ มีเงินหมื่นเงินแสนก็ซื้อบ่ได้นะ สุขภาพร่างก๋ายเนี่ยนะ ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดบ่ได้ ติดตั่งติดเตงก็ขอเอาวิทยุเป๋นกู้เป๋นกีมนะหลวงเน่อ นะ ฟังน้ำฟังธรรมไป ลูกหลานตานเต้าจะขับรถขับลา ออกบ้านออกคุ้มออกโฮ่ก็หื้อมีสติก่อนสตาร์ทนะ เดินทางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับนะ เอาละ ตอนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณองค์เข้าลงในเมืองฟังกั๋นมาแล้วเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางนะ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ท่านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปี้โจ้ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นนักกั๋นหลายเน่อ ฟังโพดแผวปู้นน่ะ ดอยลางปู้นนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิต ท่านพระอาจารย์ชวลิต ชยวังโส โซนใต้ดักแซบเน่อ วันนี้บ่ได้ฟัง มาบ่ดีตั้งเมื่อคืนละ หมุนมาตางแดนดินถิ่นล้านนาเน่อ หมุนมาตางเนี้ย ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิฐ หลวงป้อใหญ่เฮาเน่อเจ้า คณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตยนะ ขอบคุณสถานีวิทยุ Next New Radio FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะนะ แล้วขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็สักบึดก่อนเนาะ 4 โมงกว่าก็ น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณรุ่งนิรันดร์ ปันดอนตอง แปดเก้าสถานีนี่ก็เหลือกิ๋นแล้ว ศรัทธาดังไปหลายจังหวัดเน่อ ก็มาฟังกั๋นไป ศรัทธาญาติโยมตังหลาย รายก๋านสัพเพเหระปกิณกะ ของลุงไก่แจ้งนี่นะ เป๋นรายก๋านแก๋งแคว่ะ เปิ้นว่านะ ตุ๊ลุงว่านะ เป๋นรายก๋านแก๋งแค เอาหั้นหน่อยนี่หน่อย เอาธรรมมาเตสน์พ่อง ธรรมบรรยายพ่อง สาธโวพ่องเอกอะ เอานิทานธรรมมาพ่อง ปัดฝุ่นพ่อง เก่าใหม่ว่า มาปบมาปะกั๋นในยามค่ำคืน มาปะกั๋นวันนี้ตรงกับวันนี้เป๋นวันตี้ เป๋นวันศุกร์ตี้ 21 เน่อ ศรัทธา ในเดือนเมษายน พุทธศักราช 2566 เข้ามานี่นะ วันนี้ก็เป๋นแถมวันนึ่งเน่อ มาปบมาปะกั๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย แล้วก็วันพูกนี่เป๋นวันเสาร์ วันเสาร์นี่จะมีกิจกรรม กิจกรรมยกวัดมาบ้านแถมเมาะพูกนา หลวง ยกวัดมาบ้าน เฮาก็จะมีก๋านไหว้พระฮับศีล สวดโยโกห้องแหหน่อยนึ่งนี่นะ พูกนี้ก็มีกิจกรรมเน่อ เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาเนาะ อันนี้ก็เป๋นจินตนาก๋าร กำเดียวตุ๊ลุงก็จะมีนิทานเนาะ เรื่องบุญ พอบุญมากาไก่ก็กลายเป็นหงส์ เนี่ย พอบุญลง หงส์ก็กลายเป็นกาไก่ ก็เป๋นธรรมดาในโลกธรรมทั้งแปด มีสรรเสริญ มีนินทา มันจะมีอันนะ แล้วก็นิทานปัดฝุ่นเรื่องพ่อค้าขี้โกง จะเป๋นจะใด ก็เดี๋ยวก็ลองฟังนะ ตี้กี้ตุ๊ลุงก็ตั้งใจ๋ว่าจะเอาธรรมของพระอาจารย์เน้นหลักมาเตสน์นี่นะ สวรรค์ในบ้านนะ บ่ใจ้สวรรค์บ้านนานะ อันนั้นเป๋นเพลง ก้านแก้ว สุพรรณ อันนี้มันเป๋นธรรมอันสวรรค์บ้านนานะ โอ้ย จัดม่วนเน่อ แต่ว่าเปิ้นมาก็เป๋นเล่าเรื่องเอกอะ สวรรค์ในบ้านนี่ก็คือว่า ความสุขเกิดแต่การมีทรัพย์ ความสุขเกิดแต่การใจ๊จ่ายทรัพย์ ความสุขเกิดแต่การบ่เป๋นหนี้ อันนี้นะ เจ้าเปิ้นได้ยินนี่ก็เลย โอ้ เป๋นนาทีสุดท้าย เบนเข็มไว้อาธรรมสาธโวไว้ก่อน เพราะว่าแดนดิน ตางอัน สถานีห้วยตองสัก เปิ้นบ่ได้ยิน และเจ้าภาพเปิ้นก็บ่ได้ฟังเหมือนกั๋นเนาะ ตุ๊ลุงก็เลยยอบยั้งก่อน เอาไปเตสน์ตอนตี้อัน สถานีของอันวัดห้วยตองสักดังก่อนเนาะ โซนใต้นี่บ่ได้ยินนะ ฉะนั้นก็ยอบยั้งในก๋านเตสน์ธรรมสวรรค์ในบ้านของพระอาจารย์เน้นหลักแม่หลวงบาง อด ปัญโญนันท์นะ เอาไว้ตี้มันดังก็เตสน์หื้อเปิ้นฟังเนาะ ก็เลยยอบยั้งมาเอาธรรมนี่กั๋นนิพพานสู่ตานหาญาติกาวงศาผีต๋ายเก่าเน่าเมิน ตี้เปิ้นล่วงลับดับขันธ์ไปก็ดีนะ ตุ๊ลุงก็ตั้งอกตั้งใจ๋ตี้จะเตสน์น้ำเตสน์ธรรมแบบละไม้ ยองก็บ่เซิง เมิงก็บ่ใจ๋นะ จะเตสน์ละไม้ จะยกบุญกุศลเฮาเจ้าข้าตังหลาย ติดต๋ามไปหาจิตตะดวงวิญญาณอันบริสุทธิ์ของเมตตาธรรมอาจ๋ารย์ท่านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโยเน่อ อดีตเจ้าอาวาสวัดเหล่ายาวใต้ เปิ้นได้ละสังขารไปแต่เมื่อวันตี้ 14 เมษาแล้วเนาะ เดี๋ยวตุ๊ลุงจะเตสน์น้ำเตสน์ธรรม ขณะคืนก็ฮาตึงหลงอะนะ เฮาจะอุทิศบุญกุศลไปถวายไปหายังจิตตะดวงวิญญาณของเปิ้นเนาะ เสาหลักในพระพุทธศาสนานี่ก็ดวงประทีปดับไปแถมดวงหนึ่งแล้ว เอ็นะ ศรัทธาเนาะ ฉะนั้นเฮาก็ทำบุญ ก็เดี๋ยวจะได้ประกาศงานบุญเปิ้นเนาะ ท่านพระครูนะ อู้ไปก็ดังแตนนะหลวง ฮู้จักดังแตนน่ะ ดังตันนะกะ แม่ เป๋นจะใดฮะ จะเมยก็เมย จะไข่ก็บ่ไข่นะ เหิมเหอะ เหิมเหอ เหิมเหอะ เหิมเหอนี่ เป๋นกำไทยว่าจะใดนะ แม่น้อย กึ๊ดว่าเด้อ เหิมเหอะ เหิมเหอเนี่ยนะ จะเมยก็เมย จะไข่ก็บ่ไข่นะ เอาไปอู้นากั๋นดู จะเตศน์ก็เตศน์ละ เอาจะเตศน์ธรรมนิพพานนะ สูตรละไม้กั๋นนะหลวงเนอะ ป้ออาจ๋ารย์ ป้ออาจ๋ารย์ ป้อหนานอ้าย แพร่โป่ง มาอาราธนาธรรมกำ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะหลวงเนอะ เตศน์ธรรมละไม้นะ นิพพานสูตรเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สัตถะกามิโน โหนตุ สาธะโว ดูราสัปปุริสะตังหลาย อิตัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาอานันทเถรหากได้สดับรับฟังมาจากมุขทวารจากข้าอุบแก้ว ตนผ่านแผ้วสัพพัญญูแล้วก็นำมาสำแดงแก่มหากัสสปะเถรเจ้า เมื่อเข้าสู่ประชุมสังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแก่มหากัสสปะเถรเจ้า อันว่าพระเจิงเงาโพธิญาณเมื่อยังทรมาน อยู่ป่าเจตวันโปรดบรรณาสัตว์สี่หมู่ในตี้อยู่ท่ามกลางสงฆ์ว่าดังนี้ สีลัง นามะ กาตะปัง สีลัง นามะ รักขิตัง ละ เมตตา กรุณา มุทิตา อุเปกขา นามะ กาตะปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาหากเปิงกระทำแท้แล สีลัง นามะ จื้ออันว่าศีลนี้ ผู้มีผญาเปิงฮักษาหื้อมั่นคงแท้แล ว่าอั้นนา อันว่าเมตตากรุณา มุทิตา อุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแท้แล ภิกขะเว ดูราภิกขุตังหลาย เหตุดังลือแล พระตถาคตะกล่าวว่า หื้อตานและรักษาศีลภาวนาอันจา หิ ด้วยมีแท้แล สัตตา นามะ จื้ออันว่าสัตว์ตังหลาย ในโลกย่อมวิปโยคแปรผวน สัตว์ตังมวลตี้มาบังเกิดเอากำเนิดในสงสาร บ่สุขสำราญมันเตี้ยง ฮู้ความเหงี่ยงเปปัง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นจักมีสัมปติแนบข้างมากหลวงหลาย ก็ยังต๋าย ก็ยังจักต๋ายบ่เว้น บ่มีจ่องหลีกเล้นแห่งตางต๋าย นามะรูปัง อันว่ารูปกายต๋นตั๋วเฮานี้ไส้ ก็จักต๋ายวันนึ่งบ่สงสัย ความต๋ายนี้หากขับไปไจ้ๆ อุปมาไว้เป๋นดั่งจ๊างฆ่าคนนะ ปเสฏฐี ก็ไปแสวงหายังคนและสัตว์ เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่าวัยยาแห่งสัตว์และคนตังหลายนี้ ป้อยจักกลับคืนมาหื้อมีวัยยาอันหนุ่มนั้นก็หาบ่ได้ จะเตียมเปรียบไว้อุปมา คือดั่งพระสุริยาอันขึ้นหนวันออก ย่อมผัดเกี่ยวหล่อไปสู่หนวันตกไจ้ๆ นั้นแล ประก๋านนึ่ง อันว่าอายุแห่งสัตว์ตังหลายนี้หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็ยืนยาว ลางคราวได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นดั่งฟ้าแมบยามเดียวก็มีแล ความต๋ายก็บ่มีผู้อาจห้ามได้ แม้นองค์พระเหง้าไท้สัพพัญญูต๋นเป๋นครูม้างกิเลส ตังพระปัจเจกะและอรหันตา มีเตจะฤทธิอานุภาพยิ่งกว่าอินทาพรหมยมราชราชา ก็ยังดับขันธเมียนจาด บ่อาจหลีกได้เยื่องความต๋าย แม้นเป๋นเต๊าพญามหากษัตริย์สะข้วยเศรษฐี มีสัมปัตติหลายก๋อง ก็หลีบปนเสนาต่อลวงหลาย ก็บ่อาจแลกซื้อความต๋ายไว้ได้ เต้าว่าละตุ้มตอดไว้เป๋นสถาน มัจจุราชหาญแก่นกล้า มันก็บ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่ง อันว่าใผบ่อาจกฎหมายฮู้ได้ ยังปี๋เดือนวันยามต๋ายเต้า มีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ต้านผู้มีผญาจุ่งพิจารณา หื้อถี่หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสละเข้าของจ่ายเตตานนะ เปื้อตัดมัจเฉรธรรมกำตานี่ อันจักเป๋นตี้อุปถัมภ์เป๋นปาทะยัง คือข้าวห่อเป๋นเสบียงต่อตางไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่าย เมื่อตูนตานนะ ตกแต่งหื้อดีงามประณีต ต๋ามจารีตกองธรรมนั้นเต๊อะ ภิกขเว ดูราภิกขุตังหลาย คู่พระตถาคตตรัสฮู้แล้ว จึงนำมายังตานากาตาเตียมเปียบไว้หื้อต้านตังหลาย ได้สดับฮับฟังว่า ยังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัย แห่งปัณฑิตาผู้มีปัญญาใสฉลาด คือหมู่นักปราชญ์เจ้ามวลมี เป๋นสุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่เป๋นตี้สัตว์ร้ายอยู่อาศัย เป๋นต้นว่าราชสีห์หมาใน เสือโคร่งและเสือเหลือง ส่งครางกายและจ๊างหลายแล ผีป่าเนื้อร้ายล่าต๋ามตาง แม้นปุคคละผู้ใด มักใค่ไปหื้อรอด หื้อมีปัญญาฮู้จอดมั่นกุงอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก เตียนย่อมมีเข้าของมากหลายประก๋าน อันจักเป๋นเสบียงตางไว้ปายหน้า จึ่งจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำ อันกูพระตถาคตะกล่าวว่าหื้อเอาไปนั้น บ่ใจ้เข้าของแต๊ คือหากมาได้อานิสงส์ส่วนบุญตานนะ อันจอบประกอบไปด้วยศีลธรรมภาวนากรรม และเอาแก้วตังสามเป๋นตี้จั้ง บทลำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วตังสามเป๋นตี้เปิ้งอาศัย ก็บ่อาจจักข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏฏะสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่าหื้อเอาข้าวน้ำโภชนะอาหารและเครื่องอาวุธไปกับตน กับขี่ม้าอาจาไนยไปปันรอด จักได้จุดจอดเถิงถองนั้นเป๋นตำนองเตียมแตกไว้ ตี้แต๊คือหากมาได้อานิสงส์ของตานกับตังอานิสงส์ศีล 5 ศีล 8 ศีล 10 แขวดเตียมไป ตี้ว่าดาบกัญไชย สลีกัญไชย ด้ามแก้วสี่เถี่ยนกับตนนั้นเป๋นตำนอง คือตี้แต๊คือหากมาได้อานิสงส์ภาวนาพรหมวิหาระตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 11 ประก๋าน ต๋ามดั่งพระจินมารเตสน์เตสนาไว้ดังนี้ สุขัง สุปะติ สุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นาสสะ อัคคิ วา วิสัง วา กะมะติ ทุวะฏัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสะมุฬเห กาลัง กะโรติ อุตตะริง อัปปะฏิวิชฌันโต พรหมะโลกูปะโก โหติ อัฏฐกถาอันนี้อานิสงส์จี้จาไขว่า ปุคคละผู้นึ่งผู้ใดเอาเมตต๋าเป๋นตี้เปิ้ง จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้โหมรักใคร่ ฝูงผีวิสาจน้อยใหญ่ปิยาแป๋ง เตวดาเตียมแฝง วงแวดเฝ้าไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงใหลเมื่อกระทำกาละมรณาต กันว่าสมปานยังบ่อาจเถิงมรรคผล ย่อมมีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตต๋า เอกัตถสสะ รวม 11 ข้อ กล่าวด้วยอันย่อปอเป๋นตี้เข้าใจ๋ความ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิพพานะสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมนิพพานสูตร โดยอันแคบอันย่อก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไปลุงเอ้ย ความจริงก็บ่ใจ้จบแล้วนะ ยังบ่จบเตอ ตุ๊ลุงก็เตสน์หื้อตึกอีกก่อนเนาะ ต่อไปนั้นเปิ้นก็จะพรรณนาเถิงตันเศรษฐี ป้อเศรษฐีแม่เศรษฐีเนี่ยก่ะ เปิ้นหุมกิ๋นหุมตาน แต่ว่าไปล่วงละเมิด ไปทำบาป ต๋ายไปแล้วก็ไปตกห้องอบายนะ ไป ไปทรงเป๋นเปตวิสัยอยู่ในป่าช้า ลูกเต้าเหล่าหลานก็ตานธรรมมาเนี่ยเน่อ ธรรมนิพพานสูตรนี่นะ ยังบ่ตันได้ตาน ก่ำลังตกแต่งห้างดาตาน ปรากฏว่าเพศป้อเพศแม่นี่ป๊นจากอันเป๋นเปตวิสัยนะ กลับก๋ายเป๋นเทพบุตรเทวดา อันนี้ก็เป๋นธรรมนิพพานสูตรเน่อ ศรัทธาหมู่เฮาเจ้าข้าตังหลาย เฮาจะได้ยกยื่นยอตานเนาะ อุทิศบุญกุศลแผ่ผายใยบุญอุทิศถวายหื้อกับต้านพระครูสังฆรักษ์สมบัติ อภิรามมณีโยเน่อ นะ เปิ้นก็ตั้งศพบำเพ็ญกุศลไว้ตี้วัดเหล่ายาวใต้ กู้คืนเปิ้นก็จะมีก๋านทำบุญ ทำบุญกั๋นกู้คืน กู้คืนเปิ้นจะมาเป๋นเจ้าภาพ เป๋นต๋ำบุญ ต๋ำบุญ ต๋ำบุญนี่นะ อันนี้ป้อเลี้ยงแดงเปิ้นไลน์มา ก็เดี๋ยวก็ค่อยประกาศเนาะ ศรัทธาเนาะ เอาปอนกั๋นนี่ก่อนเน่อ เอาปอนธรรมก่อนลุงเอ้ย เดี๋ยวก็จะว่าเรื่องใหม่กั๋นต่อไปเนาะ สัพเพเหระโดยแก๋งแคนะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย เตสน์ธรรมออนไลน์เนาะ เปิ้นว่า อุทิศถวายจิตตดวงวิญญาณอันบริสุทธิ์ของต้านพระครู แม่นว่าไปสิงสถิตอยู่สวรรค์วิมานแมนจั๊นใดก็ต๋ามเนาะ ได้มาปัตตาโมทนาใหม่เน่อ ศรัทธาญาติโยมตังหลาย วันนี้เฮาก็มาปบมาปะกั๋นเป๋นวันศุกร์ วันศุกร์ วันพูกก็จะเป๋นวันเสาร์ ฉะนั้นญาติโยมตังหลาย อากาศตึงวันนี้มันฮ้อน เปิ้นว่าวันนี้ซ้ำจะเป๋น 50 กิโล บ่ใจ้ อัน 50 องศาบ่ดู โอ้ เฮ้อ อัน 40 ก้า ตุ๊ลุงก็ลืมไปแล้วเนี่ย คัน 50 เนี่ย ปุโธ่ กึ่งร้อยเลยเนาะ ศรัทธาเนาะ อินเดียเนี่ยเปิ้นเป๋น 40 50 ปู้นนะ อินเดียก็เปิ้นดำขนาดเนาะ ตางเฮานี่ก็โปรดระมัดระวังเน่อลุงเน่อ เอาน้ำไว้ฮิมข้าง แต่ไปกิ๋นบึกๆ นะ ก่อยจิบไปเตื้อหน้อย เอาน้ำตู้เย็นนะ จิบกั๋นไปเตื้อหน้อย เตื้อหน้อย อากาศมันฮ้อน ศรัทธา โรคลมแดดนะ เปิ้นว่าขี่รถมาแต๊ๆ ก็กาวเตานะ เพราะว่าล้มกลางแดด เฮาหันอันตี้แม่จันเรือนใสส่งมาน่ะ ล้มกลางแดดนะ ก็เลยต๋ายคำตี้อะดู มันจะบ่ได้เห็นนะ เปิ้นกุนเลยนะ รถกุนน่ะ ศรัทธา นี่เปิ้นว่าโรคฮีทสโตรก ฟังเปิ้นบอกกั๋นนะ ฮีทสโตรก อย่างคนที่มันจะฮู้เนาะ ตุ๊ลุงว่าลุมปาสโตรกอะ มันใจ้ ฮีทสโตรก ถูกๆ เน่อ อันนี้ก็ระมัดระวังเน่อ เฮา สว. สูงวัยแล้วนะ ไปไหนก็ต๋ามเน่อ ก็ขอระมัดระวังความฮ้อน แต่ว่านี่ฝนตกมาหลายตี้พื้นที่นะ อันนี้มีหอ มีกะลุมเนี่ย ก็ไหว้วอนนะ โอ้ ตกดีตกงามเนี่ย เอาหาอึ่งหาเขาไว้ก้ำลอยอะ ปี้ว่ามีกะลุมว่ะ ลุกมาได้กวาดได้ตึงหัวค่ำนะดู เนี่ย กวาดกับตึงตุ๊น้อย แล้วก็ขะโยมแม่คุณเนี่ย กวาด ตุ๊ลุงกวาดนักเหลือเปิ้นกะ ลานจอดรถเนี่ยมันอยู่อันนั้น เอาเข้าท่าเด้อ อยู่ตี้ชายน้อยเอามาตานน่ะนะ นิกรชายน้อยมาตานสี่กัณฑ์ ตุ๊เจ้าน้อยเขาเอาไป กุนอัน เหลือไว้นี่ตุ๊ลุงขางอันนั้นแหละ เอากวาดมันโวยดีเฮ้ย เอากวาดกำนั้นไปจัดกวาด อยู่ไม้กวาด เปิ้นแป๋งคนเดียวนะ ทำมือน่ะ Made in Thailand ศรัทธาญาติโยม ต๋อนนี้ไป ตุ๊ลุงก็จะได้เล่าอู้เถิงเรื่องบุญเนาะ บุญเมื่อพอบุญมากาไก่กลายเป็นหงส์นี่นะ พอบุญลง หงส์ก็กลายเป็นกาไก่ เป๋นธรรมดาเนาะ โลกธรรมแปดนะ ศรัทธาเนาะ เป๋นธรรมดาเน่อ แล้วจรวดนิทานธรรมตวยนะ นิทานหยัง นิทานหลายเรื่องเหมือนกั๋นนะ สองเรื่องกั๋น ละสองเรื่องก็บ่ยาวนะ หื้อศรัทธาได้ฟังกั๋นเนาะ เก่าพ่องใหม่พ่องก็ฟังกั๋นไปนะลุงเนาะ เอาบุญมากาไก่ก่อนเนาะ เปิ้นก็บอกว่า ปอบุญมากาไก่ก็ก๋ายเป๋นหงส์ แต๊กั๋นเนาะ ปอบุญลงหงส์เป๋นกา หงส์เป๋นกาหน้าฉงน ปอบุญสูงหมูหมาก็ก๋ายเป๋นคน ปอเฮาอับจ๋นก่ะ คนเป๋นหมาน่าอัศจรรย์ นี่ คือคำกลอนคนเก่าสอนเราไว้ อย่าปล่อยใจพ่ายแพ้ความแปรผัน โลกมีขึ้นมีลง ไม่คงกระพัน มีกฎเกณฑ์สำคัญสามัญเสมอมา อันนี้ก็เป๋นเกี่ยวกับเรื่องบุญเนาะ เรื่องบุญกรรมนำแต่งเนี่ย ศรัทธาญาติโยมตังหลาย เอาละ ตอนนี้ไปตุ๊ลุงก็จะเล่านิทานสักเรื่องสองเรื่องเน่อ น้อมนำมายังนิทานเรื่องผู้ทรงศีลเก๊ ลองเป๋นจะใด ลองฟังผ่อเน่อ ผู้ทรงศีลเก๊เนี่ยนะ มันเป๋นสัตว์ติรัจฉานนะลุงเน่อ ลองฟังผ่อเนาะ ต๋ำนานไขขานต๋ำนานชาดกผู้ทรงศีลเก๊นะ ในอดีตกาลผ่านมาเมินละมีพญาหนู พญาหนูโตนึ่งเน่อ เป๋นหัวหน้าฝูงหนูตังหลาย ปกครองบริวารจ๋ำนวนเป๋นหลายร้อยโตเน่อ พำนักอาศัยอยู่แถบแถวชายป่าแห่งนึ่ง ใก้กับเมืองปาราณสีเน่อ อยู่มาวันนึ่งเน่อ ก็มีสุนัขจิ้งจอกตั๋วนึ่งข้ามเข้ามาหากิ๋นในละแวกใก้ๆ แห่งนั้น ก็มาปะใส่ยังบรรดาหนูตังหลาย ฝูงหนูตังหลายมากมายเป๋น 400-500 โตปู๊น โอ้ เป๋นแหล่งอาหารอันโอชะอันเลิศของเฮาแต๊ๆ ดู ไอ้เจ้าสุนัขจิ้งจอกนี่นะ สมองของมันปราดเปรื่องเป๋นยิ่งนัก จะกึ๊ดแผนก๋านตี้จะจัดก๋านกิ๋นฝูงหนูเหล่านี้นะ เป๋นอาหารอันโอชะ ตี้บ่ได้ไปหากิ๋นไก๋ โดยทำทีเป๋นว่าเป๋นนักบุญนี่กั๋นเนาะ ยืนขาเดียวเนี่ย ยืนขาเดียว สามขาน่ะยกขึ้น เนี่ย แหงนผ่อดวงพระอาทิตย์ดวงตะวัน แหงนหน้าผ่อนะ ผ่อดวงอาทิตย์ แล้วก็อ้าปากว่า อ้าปากนี่กิ๋นลุม กิ๋นลุมดู ก็อยู่ใก้ๆ กับบรรดาหนูเหล่านั้นนะ ตี้เปิ้นอาศัยอยู่ แล้วก็มีอยู่หั้นกำนึ่งเนาะ ก็อันปอดีหัวหน้าหนูอะ หัวหน้าพญาหนูผ่านมา ก็มาหันเข้าใจ๋กึ๊ดผิดว่า เข้าใจ๋ผิดกึ๊ดว่าอัน ไอ้สุนัขจิ้งจอกนี่ โอ้ ตั๋วนี้บ่ใจ้ธรรมดาเน่อดอก มันจะเป๋นผู้ถือศีลเป๋นแน่แท้ เนี่ย เข้าใจ๋ว่าอั้นนะ จึงเข้าไปแล้วก็สนทนากับอันหมาจิ้งจอกนะ ท่านเอ๋ย ท่านเอ๋ย ท่านผู้ทรงศีล เนี่ย สุนัขจิ้งจอกก็กล่าวว่า เปิ้นถามจื้อก่อน ท่านจื้อหยัง เนี่ย ตางพญาหนูปุก หนูปุกว่ามาเนี่ย หนูตังหลาย ท่านจื้อหยังอะ หมาจิ้งจอกก็บอกว่า เฮานี่จื้อว่าธรรมิกะเน่อ ธรรมิกะนี่ถ้าว่าเป๋นบาลี ถ้าแปลเป๋นไทยก็ว่า ผู้ดำรงธรรม ธรรมิกะนี่นะ ผู้ดำรงธรรม ปุตโตพญาหนูก็กล่าวว่า ทำไมท่านธรรมิกะถึงยืนขาเดียวอย่างนี้ล่ะ เนี่ย สุนัขจิ้งจอกก็ตอบ มันมีกำตอบในตั๋วแล้วนะ สุนัขจิ้งจอกก็กล่าวว่า เจ้าหนูเอ้ย ตี้ข้าพเจ้าต้องทำทีว่ายืนขาเดียวนี่นะ แต่ก็ทั้งสามขายกขึ้น ก็ฮู้สึกว่าสงสารสัตว์เล็กสัตว์น้อย สัตว์ใหญ่บนโลกนี่นะ ถ้าข้าขืนย่ำตึงสี่ขาของข้า เหมือนกับสัตว์อื่นนี่นะ ก็เกรงว่าผืนปฐพีนี่มันจะฮับน้ำหนักข้าบ่ได้นั่นแหละ แน่ และแถมอย่างนึ่งก็กั๋วว่าแก๋นโลกมันจะเอนไปข้างใดข้างนึ่งอะ เพราะว่าข้าจะย่ำตึงสี่เท้านี่นะ ก็เลยย่ำข้างเดียวนี่ เฮาก็เลย พยายามฝืนยืนด้วยขาข้างเดียว อย่างนี้ อย่างตี้เจ้าหันนี่แหละ นี่นะ พญาหนูก็กล่าวว่า แล้วจ๋ำเป๋นต้องอ้าปากตวยกา นี่ อันอ้าปากนี่ก็ เจ้าสุนัขจิ้งจอกมันก็บอกว่า ตี้ข้าพเจ้าอ้าปากนี่ก็คือเป๋นก๋านจ๋ำศีลอย่างนึ่งนะ หมาจิ้งจอกก็บอก จ๋ำศีล จ๋ำเป๋นตี้จะต้องอ้าปากเลย เพราะว่าข้าพเจ้านี่บ่กิ๋นสัตว์หยังสักอย่างนะ มังสวิรัติ กิ๋นลุมเป๋นอาหารว่ะ ดู อ้าปากฮับลุมเป๋นอาหารว่ะ กิ๋นกะลุมอย่างอื่นเต๊อะบ่กิ๋น บ่แตะต้อง ลาบซ่าเนี่ยบ่กิ๋นสักเตื้อ กิ๋นกะลุมว่ะ นอกจากลุมแล้ว ถ้าอันน่ะบ่กิ๋นหยังสักอย่าง แน่ พญาหนูก็ซ้ำเจิมมาเรื่อยๆ พญาหนูก็เลยถามไปแถมข้อนึ่งว่า เอ๊ะ แล้วทำไมต้องดูดวงอาทิตย์ขอรับ นี่เนาะ เจ้าสุนัขจิ้งจอกผู้ปราดเปรื่องก็กล่าวว่า สิ่งนี้แหละสำคัญ สิ่งนี้แหละสำคัญ เพราะเฮาตั้งใจ๋จะไหว้พระอาทิตย์ ซึ่งได้จื้อว่าเป๋นเทพแห่งความแสงสว่างอยู่เสมอไง ยังไงล่ะ นี่ เปิ้นจางนะมีคำตอบในโตแล้ว พญาหนูก็ปอได้ฟังดังนั้นแล้วก็พูด ก็ยิ่งมั่นใจ๋ว่าเป๋นนักบุญนะ ครูบาแน่นอน สุมาเด้อ เป๋นนักบุญแน่นอนน่ะ ปวดตัวปาเปิ้นสุนัขของเปิ้นมาน่ะ อันนี้แล้ว อันปาเจ้าหมูมาว่ะนะ พญาหนูปุกนะ อันนี้นะ เฮาจับแล้วผู้ทรงศีลแน่แต๊แล้ว อันนี้นะ อย่างใดก็อันจะเป๋นผู้ทรงศีล เฮาเข้าใจ๋แต่แรกแล้วว่าจะต้องเป๋นผู้ทรงศีล สุนัขจิ้งจอก แล้วก็ในวันต่อมา พญาหนูเปิ้นก็ปาบริวารมาโด บริวารมามากมาย ปวดตัวไต่เลิมๆ โด พญาหนูเปิ้นเอาหนูตังหลาย หนูจิกหนูปุกมาหมดอะ มาอยู่หั้นเป๋นประจ๋ำ เพราะว่ามาทุกค่ำเจ๊าทุกเย็น มาเปื้อความเคารพว่า ตางฝ่ายเจ้าสุนัขจิ้งจอกหันเป๋นก๋านว่าแผนของเฮานี่สำเร็จผลแล้ว สำเร็จผลแล้วนี่นะ ก็กระยิมในใจ๋ กระยิมยิ้มย่องนะ พอสบโอกาสจึงแอบไปกิ๋นหนู กิ๋นหนูไปเตื้อน้อยเตื้อน้อย เพราะว่าหนูมันมาทำความเคารพพญาหนู มันก็นำไปก่อนหน้าเนาะ แล้วไอ้แถวหลังนั่นก็เป๋นอาหารโอชะ ป่องก้องมันว่ายหลังไปเนาะ พญานก อันหมาจิ้งจอกนั้นมันก็โตยหลังไป โตยหลังไปแล้วก็กิ๋นหนูไป กิ๋นหนูไปตี้ๆ ว่ะนะ เป๋นอาหารอันโอชะของมันล่ะ ทีนี้หนูโตอื่นๆ ก็บ่ระแคะระคายว่า เอ๊ะ เจ้าหมูเฮานี่หายไปติ๊กๆ หายไปไหนหมดเนี่ย หมูตังใต้นั่นน่ะ มันหายไปติ๊กๆ อะ เขาไปแอ่วตี้ไหน เอาศพไปแอ่วไหน จ๋นกระทั่งจ๋ำนวนหนูตี้มากมายก็ลดน้อยถอยลงไป เหลือบ่กี่ร้อยโตนี่นะ ลดน้อยถอยลงไป จ๋นว่าเหลืออันผิดสังเกต บรรดาหนูน้อยหนูใหญ่ตังหลายก็ไปรายงานหัวหน้าเนาะ พญาหนูหื้อฮับทราบนี่นะ หัวหน้าหนูก็ปอได้ทราบแล้วก็ เอ๊ะ บริวารของตั๋วนี่หายไปอย่างไร้ร่องรอย ทีละโตสองโต จ๋นเป๋นหมู่เป๋นสิบเป๋นซาว หายเป๋นร้อย เอ๊ะ ก็นึกระแวงเหมือนกั๋นเนาะ นึกระแวงสงสัย เอ๊ะ สุนัขจิ้งจอกนี่มันเจ้าเล่ห์จ๊ะ เอ๊ะนะ กึ๊ดขึ้นมาทันทีว่าดังนั้น เปื้อเป๋นก๋านคลายความสงสัย จึงกึ๊ดจะจับผิดสุนัขจิ้งจอกนะ มีอยู่หั้นวันนึ่ง หลังจากตี้ปาเหล่าบริวารไปแสดงความเคารพต่อสุนัขจิ้งจอกเรียบร้อยแล้วเนาะ ขากลับนี่ ขาปิ๊กนะ พญาหนูนี่ก็ตึงอาสาอยู่หลังท้ายขบวนว่า เอาสูเข้าไปก่อนหน้า แต่ว่าข้าอยู่ตังหลังนี่นะ เหล่าบริวารก็ไปตังหน้าติ๊กๆ ก่อนหน้า และสุนัขจิ้งจอก อันก็สบโอกาสเนาะ สุนัขจิ้งจอกก็ปลดตัวแปรสภาพเป๋นจากนักบุญมาเป๋นผู้ร้ายแล้วลูก จะสวาปกิ๋นหนูน้อยหนูใหญ่กั๋นเนาะ สุนัขจิ้งจอกก็สบโอกาสแล้วบอกว่าไล่ตะครุบ ปวดโธ่ โอ้ ตะครุบนี่ก็ได้ ต้นนี้แห่ย่านนี่นะ เป๋นว่าเจอกับอันพญาหนูกะ เปิ้นหวั่น เปิ้นนั้นระมัดระวังอยู่หั้นแหล้วนะ เปิ้นฮู้โตก่อนแล้ว พญาหนู ก็ระแวดระวังโตอยู่แล้ว จึงปาเอาโตรอดจากเขี้ยวของสุนัขจิ้งจอกไปได้ แล้วก็ตวาดด้วยเสียงอันดังออกมาว่า ช้าก่อน ช้าก่อน เจ้าสุนัขจิ้งจอก จอมเจ้าเล่ห์ เนี่ยนะ เจ้านี่เป๋นว่าหน้าเนื้อใจ๋เสื่อแล้วนี่ ทำเป๋นนักศีลนักบุญ ตี้แต๊เบื้องหลังนี่ก็เป๋นโตเป๋นคนใจ๋ดำอำมหิต กิ๋นลูกน้องของข้านี่เสี้ยงไปจะหลายร้อยโต เพราะฉะนั้นวันนี้แหละเป๋นวันสูเจ้าเขาจะดับจิตต๋ายแล้วนะ เอิงเอ๋ย อย่าช้าอยู่ยาย หนูจะเป๋นอีกเก๊กอะ อย่าช้าอยู่ยาย นอกจากนั้นแล้วก็โปโต้ เจ้าหนู เจ้าอันหมาจิ้งจอกมันเต้นระวังตั๋วลุง มันผ่อมันเค่ออยู่อะดู เจ้าพญาหนูก็กระโดดขึ้นคบคอหอยอะดู โอ้ คอหอยหมาก็มีว่ะ คบคอได้จนหลอดคอปุด โปโต้ หมาจิ้งจอกอดรนทนบ่ไหว ดิ้นกระแดกกระเดวอยู่ตี้ปื้นดินนั่นเอง เสร็จเดสโมเร ต๋าย นี่ อันนี้หลังจากตี้ว่าหมาจิ้งจอกแสร้งทำเป๋นผู้ทรงศีล ตี้แต๊จริงแล้วก็หลอกกิ๋นพวกหนูนั่นเอง ว่าแล้วก็เปิ้นก็กระโดดเข้าคบคอนะ เรื่องนี้ก็จบไป ศรัทธาญาติโยมทั้งหลายเนาะ นับตั้งแต่นั้นมาเป๋นต้นมา บรรดาหนูทั้งหลายก็มีชีวิตอยู่รอดปลอดภัย ห่างไกลจากโควิด เนาะ ไปมีหื้อได้โควิด ห่างไกลจากสุนัขจิ้งจอก อยู่สงบสุข บ่มีภัยอันใดมาแผ่วพาน หื้อเป๋นตี้หวาดระแวงอีกต่อไป จบเนาะ ขอบคุณเน้อแม่ เอาละ ฟังจบไปหนึ่งเรื่อง เอามาต่อแถมเรื่องหนึ่งเนาะ ศรัทธาเนาะ มีแถมอยู่ อันนี้เป๋นอันนิทานธรรม แต่ก่อนจะมาถึงนิทานนั้นก็เอานี่มาไว้ก่อนเนาะ ศรัทธา คำกลอน คำกลอน คำกลอนหยังก็ลองฟังผ่อ ศรัทธา ฟังไปเรื่อยๆ เต๊อะเนาะ และเวลามันถึงมีหลาย คำกลอนนี่ก็เกี่ยวกับการเริ่มต้นนะ คือว่าไม้ไก่ฝังอย่างเนี้ยนะ ประมาณนั้นนะ ลองฟังบ่เด้อ ฟังเอาม่วนนะหลวงเด้อ จะไปถือเป๋นจริงเป๋นจัง จะไปถือว่า จะไปมองเหงาเศร้าส้อย ฟังเอาม่วนนะ ศรัทธาเนาะ กลอนนี้ไผแต่งหา เนี่ย เปิ้นว่านะ เปิ้นว่ากลอนนี้ไผแต่งบ่ทราบถูกต้องที่สุดว่ะ นี่ ลองฟังบ่เด้อ เริ่มเป๋นไม้ใกล้ฝั่ง ต้องนั่งคิด เหลือชีวิตยาวนานสักปานไหน นี่ เมื่อหมดกรรมจำพรากจากโลกไป จะมีใครชื่นชมสมบัติเรา เป๋นห่วงสมบัติอยู่กะ ถึงมีบุตรสุดรักก็อยากพึ่งนะ ก็ยากพึ่ง สักวันหนึ่ง ก็รักตัวครอบครัวเขา เราอุตส่าห์หาให้คงไม่เอา ล้วนของเก่าเกินวัยไม่อยากรับ นี่ มองโถถ้วยสวยสีที่เคยคุ้นนะ ที่เคยคุ้น เริ่มหมดเงาขาวขุ่นเพราะฝุ่นจับ หนังสือเก่าเบียดเสียดขี้เกียจนัก วางสุมพับนะ วางสุมทับอับชื้นเริ่มขึ้นรา เปิ้นว่าค้นปืนผาหน้าไม้จากใต้ตู้ ยังดีอยู่ของเก่าเรารักษา รูปภาพเก่านานนมสะสมมา ทั้งเงินตราเก่าใหม่มิใช่น้อย โอ้ มีเงินอยู่นี้ หีบเสื้อผ้าแต่ก่อนตั้งซ้อนทับ ถูกเก็บพับห่างงานการใช้สอย เสื้อกันหนาวเนี่ย เสื้อกันหนาวนะ เสื้อกันหนาวกรำงานผ่านดงดอย มีร่องรอยเลาะลุยคุ้ยหิมะ นึกถึงวันข้างหน้าถ้าเราสิ้น อาจจมดินเน่าเหม็นเป็นขยะ ห่วงพระเครื่องใส่กล่องเต็มห้องพระ เป็นภาระของใครยังไม่รู้ เริ่มแจ้งชัดสัจธรรมอันล้ำค่า เราเกิดมามือเท้าเปล่าทั้งคู่ หลงไขว่คว้ามาครองเป็นของกู กองสุมอยู่เปล่าๆ ตอนเราตาย นี่ จบ ศรัทธา เข้าท่าเด้อ ขอบคุณเด้อ ผู้ตี้ส่งมา คุณโยมแม่ยุพิน หอมมาลา ปีน้อยเนาะ เปิ้นส่งมา แล้วมีแถมบทหนึ่งเด้อ ศรัทธาเด้อ แถมบทนี่ก็เน็ตนะแกนะ ศรัทธา ตี้เปิ้นส่งมากั๋น ก็ขออนุโมทนาเด้อ ขอบคุณกับศรัทธาญาติโยม เปิ้นเรียกว่าได้เอามาเป๋นวิทยาทาน อันนี้ก็ของบ่แน่เหมือนกั๋นนะหลวงนะ ฟังเอาม่วนนะ ฟังเอาม่วนก่อน ก็เดี๋ยวก็เล่านิทานช่วงตี้สองเนาะ เปิ้นว่าเดี๋ยวนี้เฮาใค่อยากกิ๋นก็กิ๋น ใค่อยากหยังก็กิ๋นเนี่ย เอ้ยนะ ใค่กิ๋นกิ๋นแอ่วๆ กั๋นไปนะ เปิ้นลองอ่านนี่ เท็จจริงอย่างใดลองพิจารณาผ่อเน่อหลวงเน่อ เปิ้นว่าหนึ่ง ข้อตี้หนึ่งนะ คนตี้คิดค้นเรื่องวิ่งออกกำลังกายเนี่ยนะ เฮ้อ เปิ้นก็ขึ้นว่าต๋ายโดยวัยอายุ 54 ปี๋ก็แต่ว่าดู แหม คนคิดค้นนะ ออกกำลังกายโดยอายุได้ยืนยาวนะ เฮ้อ เนี่ยมันบ่แน่นะ อันนี้จังได้เด้อนะ คนตี้เป๋นอันคิดค้นออกกำลังกาย ต๋ายโดยวัย 54 ปี๋ เนี่ย ข้อตี้สองหลวง คนตี้คิดค้นกีฬายิมนาสติก เนี่ย เปิ้นก็คิดค้นกีฬาจะดีขึ้นว่าต๋ายโดยวัยอายุ 57 นี่สูงมาหน่อย แล้วข้อตี้สาม แชมเปี้ยนโลก ครับ สุมาเด้อ แชมเปี้ยนโลก ผมถือ เดี๋ยวก่อนเด้อ เดี๋ยวตั้งใจ๋ใหม่นะแม่ลูก แชมเปี้ยนโลก เพาะกาย ต๋ายเมื่ออายุ 41 ปี๋ อันนี้หนุ่มมาหน่อยเนาะ ว่าคนแข็งแรงอะ เพาะกายลง เอ้ย กล้ามเขาปุริปินนี่เขาเอามาตี๋กลองกันอะนะ เอามาจักหนังขินกลองกันนะ กล้ามเป๋นมัดๆ อะ เปิ้นออกกล้าม เปิ้นเพาะกายนะ แล้วพอเราเปิ้นประกวดด้วยกันเนี่ย ช่างพองอะ โอ้โห บ่ล้าน ยังปวดกำลังจะเที่ย โอ้ กล้ามเขานะหลวง มันเหลือป๊อปอายกันเนอะ คือต๋ายโดยวัย 41 ก็ได้ว่ะ ข้อตี้สี่ อันนี้ฟังเอาม่วนเลยหลวงนะ มาราโดน่า นี่ มาราโดน่า นักเตะฟุตบอลยอดเยี่ยมของโลก ต๋ายโดยวัย 60 ปี๋อะ ดูหนุ่มแล้วดูลุงอะนี่ เอ้ย ศรัทธาเอ้ย มันเป๋นอนิจจังเนอะ คนดังทั่วโลกอย่างไมเคิล แจ็คสันเนี่ยเนาะ ดังทั่วโลกอะ ก็เปิ้นอายุแสน แล้วก็แต่ว่าเนอะ แต่ว่า ข้อตี้ห้า คนคิดสูตรไก่ทอด นี่ K คอควายก็ KFC นี่ KFC เปิ้นว่า KFC เนี่ย ต๋ายเมื่ออายุ 94 ปี๋อะดู โอ้ นี่ไก่ทอดนะหลวงนะ KFC นั่นนะเนาะ ต๋ายอายุ 94 ปี๋ ข้อตี้หกอะ คนคิดสูตรผลิตขนมช็อกโกแลตยี่ห้อ บลึบ ต๋ายเมื่ออายุ 88 ปี๋อะดู โอ้ เนี่ย อันนี้คืออายุยืนนี่ ข้อตี้เจ็ดหลวง ข้อตี้เจ็ดนี่ คนผลิตบุหรี่ นี่ คนตี้ผลิตบุหรี่ ต๋ายเมื่ออายุ 102 ปี๋ เนี่ย อย่างนั้น อย่ามากลับกั๋นจั้นได้ คนผลิตบุหรี่ได้แต่นี่ เอา ข้อตี้แปดหลวง คนตี้คิดสกัดฝิ่นนะ คนตี้คิดสกัดฝิ่น เป๋นคนแรกเนี่ย เป๋นคนแรกของโลกน่ะ เอ๊ะ อันนี้มันผลไม้เนี่ย เป๋นพืชลุ่มลุกเนี่ยนะ เอามาคิดแล้วเอามากีด กีดเอายางมาแล้วมาเป๋น คิดค้นมาเป๋นอัน เป๋นสกัดเป๋นฝิ่นนี่นะ เปิ้นคิดค้นเป๋นคนแรก ขึ้นมาต๋ายอายุ 116 ปี๋อะ ลองดู จากแผ่นดินไหวซ้ำๆ นะ คันแผ่นดินไหวก็ทำต๋ายเด้ 116 ปี๋ว่ะดู คนคิดค้นฝิ่นเนี่ยนะ สกัดฝิ่นเนี่ย อ้าว ข้อตี้เก้าสุดท้ายลง ข้อตี้เก้าสุดท้าย คนเริ่มต้นคิดผลิตเหล้า เอาตัวไอ้อื้อเลย คนคิดค้น เริ่มคิดค้นผลิตเหล้า ต๋ายเมื่ออายุ 98 ปี๋ ดู ศรัทธา เนี่ย แล้วคุณหมอตังหลายมาบอกพวกเฮาได้อย่างใดว่า ก๋านออกก๋ำลังก๋ายจะจ้วยหื้ออายุยืนได้ ดูสิ อีดู กระต่ายนะ เพราะว่ากระต่ายทั้งวิ่งทั้งกระโดด ออกก๋ำลังก๋ายตลอดชีวิต มันอยู่ได้แค่ 10 ปี๋กว่าเท่านั้นเอง อันนี้เปิ้นเขียนไว้นะ แล้วก็ส่วนเต่าเนี่ย ส่วนเต่าคลานต้วมเตี้ยม ต้วมเตี้ยมนะ ช้าเยือกเย็น วันๆ นั้นก็เอาแต่จ๋ำศีล เพราะว่ามีชีวิตแบบเชื่องช้า อายุได้ 307 ปี๋ ดู โอ้ ไดโนเสาร์เต่าล้านปี แล้วก็ดังนั้นจงอย่าเครียด แหม ไปเขตนะลุงเน่อ เปิ้นเขียนทิ้งท้ายว่า ดังนั้นจงอย่าเครียดกับเรื่องอาหารก๋านกิ๋น หื้อมากเกินไปนะ อยากกิ๋นหยัง อยากดื่มหยังก็ทำไป ไปกิ๋นไปเลยเน่อ หาความสุขใส่ตั๋วเองในขณะตี้เฮายังมีชีวิตอยู่ดีกว่า เพราะถึงอย่างใด เฮาก็ต๋ายเหมือนกั๋นอย่างเดียวแน่นอน นี่ ศรัทธา จบลงไปเน่อ อันนี้ฟังเอาหลิ้นๆ นะ ศรัทธาเนาะ ไปกิ๋นสะโละสะละนะ อันนี้ขอบคุณคุณแม่ทองคำ พรหมมินทร์เน่อ ส่งเข้ามานะ เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธา อ่ะ ต่อไปเอานี่มาลำกำก่อน เวลาหลายอยู่ ก็เดี๋ยวก็จะเปิด จะได้ตักตังไลน์เนาะ แล้วเปิดสายรอบแรก เอานิทาน อันนี้มาวางก่อนเนาะ เปิ้นว่านามสิทธิชาดกนะ ชื่อนั้นเป็นมงคลไฉน อันนี้ก็ไปแถมแบบนึ่งเน่อลุงเน่อ อันนี้เป๋นนิทานธรรมเหมือนกั๋นนะ ลองฟังก็เป๋นอุทาหรณ์เนาะ ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นหันพระภิกษุรูปนึ่งนะ ชอบเปลี่ยนจื้อของตั๋วเก่าบ่อยๆ ว่ะนะ เพื่อความเป๋นสิริมงคล พระพุทธเจ้าจึงตรัสชาดกเรื่องนี้ มีความว่าอย่างอี้นะลุงนะ ในอดีตนั้นพระตถาคตนั้นเปิ้นเสวยพระชาติเป๋นตักกะ ทิสาปาโมกข์นะ เป๋นอาจ๋ารย์สอนเน่อ เป๋นอาจ๋ารย์สอน มีลูกศิษย์ลูกหา 500 คน ดู มีอยู่หั้นวันนึ่งเน่อ ลูกศิษย์คนนึ่งมีนามจื้อว่าปาปะกะ ปาปะกะนี่เป๋นจื้อของเปิ้นนะ มาขอหื้ออาจ๋ารย์เนี่ย เปลี่ยนจื้อเป๋นมงคลหน่อยดู นะ ขอเปลี่ยนจื้อเป๋นมงคลหน่อย ทิสาปาโมกข์หันว่า ก๋านตี้ตั้งจื้อมงคลนั้นมีประโยชน์อะหยัง จึงออกอุบายเน่อ ออกอุบายหื้อปาปะกะเนี่ย เดินตางไปชนบทแห่งนึ่งเน่อ เปื้อหาจื้อตี้มีความหมาย แต่เมื่อไปเถิงปาปะกะก็หันคนตี้มีจื้อว่า ไอ้ร่ำรวย ไอ้ร่ำรวย ไอ้จะรวย ไอ้จะรวยเนาะ ไอ้ร่ำรวย ไอ้รวย แต่ว่าบ่มีเงินจ่ายวะ นั่น จื้อมันได้นะ ไอ้ร่ำรวย ไอ้ร่ำรวย ขึ้นมีเงินจ่ายวะ แปะเปิ้นอั้นวะ จื้อนั้นสำคัญไฉนนะ ขึ้นไปหันคนจื้อว่ามีชีวิต มีชีวิตวะ คนมีชีวิตคือนอนต๋ายกึ่งนึ่ง คือนอนต๋ายกึ่งนึ่งวะ นั่น แล้วไปหันคนจื้อชำนาญทาง ชำนาญทาง คืนหลงตางวะหั้น ดู มันปี๋นกั๋นได้ ดังนั้นแล้วนี่ฮู้สึกว่า ปาปะกะก็ฮู้สึกว่า เอ๊ะ จื้อนี่มงคลนี่บ่มีความหมายดูอี้นะ ปาปะกะจึงกลับไปอาศัยอยู่กับทิสาปาโมกข์ดังเดิม นี่ ในกาลต่อมานายปาปะกะนั้นก็คือว่าเป๋นพระภิกษุตี้ชอบเปลี่ยนจื้อ ในกาลบัดนี้แหละ เนี่ย แล้วก็ส่วนอาจ๋ารย์สอนทิสาปาโมกข์นั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ควรยึดถือความดีมากกว่าจื้อตี้สิ่งเป๋นมงคลนะ จบลงไปซะนะ จบลงไปละเน่อศรัทธา จื้อนั้นสำคัญอย่างไร เปิ้นบอกว่ามงคลเนาะ เป๋นมงคล ความจริงก็เป๋นมงคลนั่นเนาะ นะ มงคลก็คือความดี อัปมงคลก็คือความบ่ดีนะเนาะ ขาวกับดำนะ ขาวกับดำ ตรงกั๋นข้ามกับบาปกับบุญนี่กะ บาปกับบุญนี่ก็ มันก็เป๋นตรงกั๋นข้าม ดีกับบ่ดีนะ ขมกับหวานนี่เนาะ มันคนละอย่าง ก็เป๋น นิทานธรรมก็ดี ศรัทธาก็มาเสนอศรัทธาญาติโยมตังหลายได้ฟังกั๋นเน่อ ศรัทธา ต๋อนนี้ไปก็จะเล่าเรื่องเกี่ยวกับกำโบราณ เปิ้นกล่าวไว้นะ กำโบราณนี่เป๋นของแน่นอนเนาะ ศรัทธา เปิ้นว่าไว้ เป๋นกำบ่าเก่าโบราณ เปิ้นตึงว่า อย่าไปหักไม้ด้วยเข่า อย่าหักน้ำพร้าด้วยเข่าเหมือนกั๋นเนาะ อันนี้เป๋นกำโบราณตี้ว่า บ่ดีไปโลภตี้ แล้วก็คันนา แตนานี่ก็ศรัทธาเนาะ แตนาคือคันนา ก็เปิ้นว่าบ่ดีโลภคันนา หรือว่าโลภตี้โลภตาง เปิ้นว่าขยายตี้ออกไปติ๊กๆ อะ แล้วก็แถมอย่างนึ่ง บ่ดีโลภก๋าจั่ง ก๋าจั่งนี่ก็ ก่อนนี่เปิ้นก้าคังก้าก้ามใหญ่น่ะเนาะ เปิ้นใจ๊จั่ง มันมีสองอย่าง จั่ง จั่งขันนี่เนี่ย จั่งตั้งไว้เนาะ จั่งตี้เปิ้นแบกไว้น่ะ อันนั้นก็แถมจั่งนึ่ง โลภต๋าจั่งนี่เปิ้นบ่ดีต๋าบอดว่ะนะ แล้วบ่ดีไปนั่งกาขึ้นไดนี่ ตุ๊ลุงนี่มันก็ว่าเป๋นละอ่อนนะ นั่งกาขึ้นไดดีบ่รู้ เฮือนก่อนนี่มันบ่ใจ้เฮือนแต้มโด เฮือนเปิ้นยกปื้นนะศรัทธา เปิ้นยกปื้นขึ้นมา แล้วก็ตังปื้นนี่เปิ้นก็เอาไว้แหล่งงัวแหล่งควายอะกะ แล้วก็ตุงแวงก้ามหยังก้านี่ เปิ้นก็เอาไว้สอดไว้ สอดไว้ตี้ไถพ่องก้านี่ กั๋นไถน่ะสอดไว้ แล้วก็ตี้เขี้ยวก็ไปซุบไว้ตี้อันหัวเสาอะ มันตึงมีแล้วเนาะ เฮือนก่อนนั้นเป๋นเฮือนไม้ดอก เฮือนเปิ้นยกเสาน่ะ ยกเฮือน หล่อกุมเสาอันนี้ แล้วก็บ่ดีจ๋าไขกำหยาบ นี่ กำหยาบจ๊ากางแข็ง กำบ่ดีบ่ดัก อย่างเฮาไปวัดไปวาไอ้กะ เปิ้นบ่ดีกล่าวกำหยาบจ๊ากางแข็ง กล่าวกำบ่ดีบ่ดักอะ กำหยาบเนี่ยเนาะ บ่ดีกล่าวกำก่าหยาบ แล้วก็บ่ดีเซาะหาบาปใส่โต นี่ เซาะหาใส่บาปโต ใส่โต ใส่โต นี่บ่ดีเหมือนกั๋นเนอะ เซาะบาปใส่โตเก่า แล้วก็บ่ดีเอาผ้าต้อยไปปกโห และเจ็ดหน้า ผ้าต้อยนี่ก็คือผ้าโห กำยอมบอกว่าผ้าโหเนาะ เมื่อก่อนเปิ้นมีนะผ้าโหเนี่ย ผ้าต้อย ผ้าตอม ผ้าตองนะเนาะ อันนี้เปิ้น เมื่อก่อนนี่มันใจ๊ได้หลายอย่างเนาะ เอานุ่งอาบน้ำก็ได้นะ เอาปันโห เอาหยังก็ได้ ได้สะปะ ผ้าโหนะ บ่ดีเอาผ้าต้อยปกโหและเจ็ดหน้า นี่ และบ่ดีก้ายาปิดยำ บ่ดีไปก้ายาปิดยำของอันผิดศีลธรรมน้อยใหญ่ เนาะ ก้าของเถื่อนก้ามสังกายกั๋นเนาะ บ่ดีไล่และก็ บ่ดีไล่และด่าคนเฒ่า บ่ดีไล่และด่าคนเฒ่าเน้อ ศรัทธานะ แล้วกำบ่าเก่าต่อไปเปิ้นก็บอกว่า กำบ่าเก่าเปิ้นว่าไว้ว่า บ่ดีฮ้องเจ้าขึ้นเฮือน นี่ ไก่บ่ปอเล้า บ่ดีฮ้องเจ้าขึ้นเฮือน เปิ้นว่าเนาะ คันเจ้าขึ้นเฮือนมาก็ต้องเซาะหาอาหารมาเลี้ยงดูปูปาดเปิ้นน่ะ เนี่ย มีไก่มีสังกะเนี่ย ไก่มันติ่มเล้าจะไปฮ้องเจ้าขึ้นเฮือนเนี่ย ปึงเปิ้นว่าเนาะ เอาเลี้ยงเปิ้นก้ามสังกะอ่ะ นะ บ่ดีฮ้องตุ๊กิ๋นข้าว บ่ดีฮ้องเจ้าขึ้นเฮือน ตุ๊มา ปุดโต้ขุมตี้ไหน อันนี้ก็เปิ้นว่าบ่ดีฮ้องเจ้าขึ้นเฮือนนะ บ่ดีเตือนคนใบ้ คนใบ้นี่เตือนบ่ได้ ศรัทธาเนาะ ก็เปิ้นเป๋นใบ้อยู่หั่นล่ะนี่ บ่ดี เปิ้นนั้นใจ๊มือเนาะ นะ ใจ๊ภาษาใบ้ คนตี้เป๋นใบ้นี่นะ บ่ดีปึดขอนหาจะเข็บ ปึดขอนหาจะเข็บ อย่างว่าเฮาอยู่ดีกิ๋นได้เนาะ ศรัทธาเนาะ บ่เจ็บบ่เป๋น ไข้บ่เมื่อยหยังสักอย่าง แล้วไปเซาะหาแล้ว แล้วไปดูเมื่อหลับฝันบ่แล้วเนี่ย ไป มันก็ โอ้ จะได้ไปเลี้ยงตี้หั้นตี้นี่เนาะ ไก่กูเหล่าปันเนี่ย มันถึงมีมาหรอ พอเจ้าเปิ้นถึงว่านะ อันนี้จุนี่เอ็มมีแหละ มันถึงได้เลี้ยงอะ อันนี้แปลว่าปึดขอนหาจะเข็บเนาะ ปึดขอนหาจะเข็บ แล้วก็เปิ้นว่า บ่ดีตัดเล็บเมื่อคืน บ่ดีตัดเล็บเมื่อค่ำยามคืนก็แต๊กั๋นเนาะ และบ่ดีหำหาผีนะ บทต่อไปนะ บ่ดีหำหาผี ผีต๋ายเก่าเน่ามึนนะ และบ่ดีด่าจี้ตี๋พราหมณ์ อันนี้มีในธรรมเน่อ บ่ดีด่าจี้ตี๋พราหมณ์ในธรรมมาลัยโผดโลกอะเนาะ ด่าจี้ตี๋พราหมณ์ ด่าป้อตี๋แม่ ตัดไม้สาลีมหาโพธิ์น่ะ ทำหื้ออันเลือดตี๋นพระเจ้าออกเนี่ย นะ บ่ เปิ้นว่าการว่าเปิ้นจักหาม ก็อย่าไปสอด การว่าเปิ้นบ่ฟังก็อย่าไปอู้ เอียกะ ศรัทธาเนาะ ก็เปิ้นฟังก็บ่ต้องไปอู้ละ การเฮาบ่ฮู้ก็หื้อถาม เนี่ย ความจริงอธิบายได้หลายอยู่นะ บ่ฮู้ก็หื้อถาม บ่งามก็หื้อย่อง การอยู่ในไพร่ปงป่านะ การเฮาอยู่ในไพร่ปงป่า อยู่ในป่าในเถื่อนนะ เปิ้นว่าบ่ดี ก็อย่าไปต้ายังเสือ ไปในแพะในป่า ไปต้ายังเสือกา ราชสีห์กาไอ้น่ะ ไปแพะไปป่า ปงป่าเนี่ย ก็อย่าไปต้ายังเสือ กันว่าไปเฮอเหรอ ไปแปะไปเฮอ อย่าไปต้าเงือกนะ ผีเงือกนี่ก็หาเนาะ ผีเงือกนี่ก็มีนะ เมื่อก่อนนะเด้อ ผีเงือกจะขี่กันเนี่ย ผีเงือกนี่ โตเป๋นคนหางเป๋นป๋ากั๋นเนาะ นางเงือกอะ กันว่า อย่าไปนินทาป้อแม่นะ บางคนก็ไปเล่าขวัญป้อเล่าขวัญแม่ มันมีเหมือนกั๋นนะ ศรัทธาเนาะ ตั๋วลูกตี้เปิ้นเล่าขวัญป้อขวัญแม่ แบ่งของเต้ากั๋นบ่ได้นะ หันเปิ้นซื้ออย่าไปใค่ได้ หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นอยากได้จะไปดูแควน โอ้ มันมีหลายไปดีๆ นะหลวงเด้อ เอาไว้ตะอี้ก่อนเนาะ กำบ่าเก่าเล่าไว้ เอามาเล่าสู่จู้กั๋นฟัง แก้ขัดแก้หยังกั๋นไป ศรัทธา ต๋อนนี้ไปตุ๊ลุงก็จะได้มาประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาญาติโยมตังหลาย วันนี้แล้วเน่อ ศรัทธาเนาะ วันนี้แล้วก็คณะตังคลื่นสีขาว บัดใจ๋คลื่นสีขาว ตึงน้อยตึงใหญ่ก็ดีเนาะ ตี้อยู่ตังใก้ตังไก๋ก็เปิ้นจะไปรวมโตกั๋นไปสืบโหราจาตา ไปแสดงมุทิตาจิตนะ ในงานอายุวัฒนมงคลของอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจนะ ซึ่งเปิ้นก็จะมีงาน มีงานวันนี้เน่อ 21 นะ ได้ยินข่าวว่าฝนตกนะ เทวบุตรเทวดาพรหม เขาตอกดอกไม้เป๋นฝนหาแก้วตกลงมาจุ่มเย็นแล้วกั๋นเนาะ เอากะฝนอย่างเดียวเน่อนะ ลมก้ำเห็บก้าเนี่ย โอ้ย ตางเมืองนอกเมืองนามันน่ะ มันตกใส่น้ำนะ ปุดโธ่ มอกวนกุงยิ่งเนี่ยน่ะ ยิ่งน้ำนะ มันก้อนใหญ่อะ แก้วๆ รถจะบ่แตกอะนะ ตางในต่างประเทศปู้นนะ ตางเฮาไปขอมันมีอย่างอั้นเนาะ วันนี้ก็ศรัทธาญาติโยมเนาะ ตึงคณะสงฆ์ก็ดี ตึงใก้ตึงไก๋จะไปรวมโตกั๋น ไปแสดงมุทิตาจิต ไปสละสลงสรงน้ำพระธาตุเนาะ แล้วก็เฮาจะไปสืบชะตา สืบชะตาหลวงแบบล้านนา ไปหื้อก๋ำลังใจ๋หื้อกับอาจารย์พระครู พระครูสมุห์วิสุวัฒน์ วรกิจโจ ซึ่งก็เป๋น ผอ. สถานีคลื่น 104 เนาะ วัดฝายหิน เปิ้นก็ตั้งอกตั้งใจ๋ในก๋านว่าเบื้องหลังเผยแผ่ธรรมเนาะ เปิ้นเป๋นหลับเป๋นนอน กั๋นมีเปิ้นเฮาก็ฮู้จักกั๋นนะ ศรัทธาเนาะ องค์เขาหลวงในเมืองเนี่ย กั๋นมีเปิ้นก็เฮาก็ฮู้จักกั๋น เพราะว่าเปิ้นก็ลิงก์สัญญาณไปก็ตั้งแต่ตี 3 อะเนาะ รายการสดนี่ตั้งแต่ตี 3 ไปนะ ศรัทธาเนาะ คืนฮุ่งอะ เปิ้นบ่มีก๋านปิดสถานีเลยนะ เปิ้นก็เอาอกเอาใจ๋ เป๋นตี้อันเอาอกเอาใจ๋คนเฒ่าตี้เปิ้นนอนบ่หลับก้าอีกอะ หรือว่าตื่นมาจับก้าก็ฟังกั๋นไป ฟังเทปแห้งพ่อง ฟังรายการสดพ่องอี้นะ ศรัทธาญาติโยมนะ แล้วก็วันนี้แล้วเนาะ เฮาจะไปแสดงน้ำจิตน้ำใจ๋ ไปเป๋นขวัญและก๋ำลังใจ๋อาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจนะ แล้วก็หลังจากนั้นเฮาสืบชะตาหลวงเปิ้นแล้ว เฮาก็จะมีก๋านสละสลงสรงน้ำพระธาตุโดย วันนี้ก็ขอบคุณตี้ศรัทธาตี้เปิ้นเป๋นเจ้าภาพสังฆทาน ตี้เปิ้นชุดละ 500 500 ตี้ท่านมหาประกาศไปก้าอี้นะ เปิ้นก็แสดงน้ำจิตน้ำใจ๋กั๋นหลาย แล้วก็ขอบคุณตี้เปิ้นได้ไปเป๋นอันเจ้าภาพ หรือว่าไปออกโฮงตาน เปิดโฮงตาน หื้อกับศรัทธาตี้เปิ้นมาร่วมทำบุญ แต่ว่านี่ได้ยินพระอาจารย์เน้นหลักเปิ้นไปแล้วนะ เปิ้นไปว่าละ เพราะว่าวันนี้เปิ้นก็จะมีงานโบสถ์หลานนี่นะเนาะ ฉะนั้นวันนี้ก็ไปปะกั๋นเนาะ ศรัทธาญาติโยม ตุ๊ลุงจบรายการแล้ว 5 โมงก็อาจารย์พระครูอภิวัฒนวิกรมเปิ้นจะเอารถมาต่างไป ไปปะกั๋นตี้วัดฝายหินเน่อ วันนี้นะ ศรัทธา แล้วก็งานต่อไป ศรัทธา วันตี้ 22 23 เมษาเน่อ เจิญร่วมทำบุญยกยอดฉัตร แล้วก็จ่อฟ้าจ่อเอก อุโบสถของ แล้วก็งานประเพณีตวย ประจ๋ำปี๋ของวัดต้นแก้วอธิวราราม ในเมตตาธรรมาจ๋ารย์พระครูรัตนสิริวัฒน์ ตุ๊ปี้เอ ตุ๊เจ้าเอนะ เปิ้นเป๋นเจ้าคณะตำบลบ้านเลิน เจ้าอาวาสวัดต้นแก้วอธิวราราม ในวันตี้ 22 23 เมษาเน่อ นะ เปิ้นว่ามีสามงานโลด ต๋ามปกติจะมีก้างานประเพณีนะ แต่ว่าอันนี้เจ้าภาพเปิ้นก็จะถือโอกาสยกยอดฉัตร แล้วก็จ่อฟ้าของอุโบสถตวยนะ ตุ๊ปี้เอว่าตกโขโลดอาบน้ำ ก็ไปร่วมบุญกั๋นเน่อ ศรัทธา ยกยอดฉัตรแล้วก็ยกจ่อฟ้า ตี้วัดต้นแก้วอธิวรารามนะ ตี้ตุ๊ปี้เอ อ้าว งานต่อไป ศรัทธาญาติโยม แล้วอันนี้ โอ้ ก็เดี๋ยวก็ประกาศเน่อ เพราะว่าตั๋วหนังสือมันหน้อย ต้องเอาเบอร์ 300 อ่านก่อนนะ ตี้ป้อเล้งแดงได้โทรมานะ ได้ส่งไลน์มา มันตั๋วน้อยลงไป แล้วก็วันตี้ 22 เมษาก็งานประเพณีสรงน้ำพระธาตุเน่อ ตี้วัดหนองสลิง หนองสลิงนี่อยู่ในเขตตำบลศรีเตี้ย อำเภอบ้านโฮ่งเน่อ นะ ก็เจิญไปร่วมกิ๋นร่วมตานร่วมทำบุญตวยกั๋น แล้วก็ในวันตี้ 25 26 27 เมษา 25 26 27 เมษานี่ก็ 66 งานประเพณีสรงน้ำพระธาตุเจดีย์ ณ ตี้วัดบ้านเวง ตำบลวังผาง อำเภอเวียงหนองล่องนะ บ้านเวงนี่ก็อยู่ตี้กาดติ๊ดนะลุงเน่อ อยู่ตี้กาดติ๊ดนะ บ้านเวงนี่ก็ในเมตตาบารมีธรรม ท่านพระปลัดพล จิรปุญโญ แต่ว่าประเดี๋ยวนี้เปิ้นนั้นได้เป๋นพระครูละ ในเมตตาธรรม ในราชทินนามตี้พระครูจิรปุญญโชตินี่นะ พระครูจิรบุญญโชติ จื่อจัดงามเน่อ ในวันตี้ 25 26 27 เน่อ แต่ว่านี่ก็เปิ้นโทรมาถาม ก็ไปนะกะ ตุ๊ลุงก็ไปจ้วยก๋านจ้วยงานในวัด ทีมงานของ PS Sound เนาะ ตุ๊ปี้ท่านรองทรงศักดิ์ ปัญญาวชิโร ก็เอาเครื่องไปจ้วยก๋านจ้วยงานตวยนะ บางคนนะก็ว่า เอ๊ะ วัดบ้านเวงอยู่ตางใด ก็ตี้กาดติ๊ดเน่อ เปิ้นเข้าไปในซอยหน่อย วัดเปิ้นจะอยู่หน้าตี้อันหนตางนะ เข้าไปในแถมหน่อยนึ่ง ตี้สถานีวิทยุนะ ดีนาวกั๋นเนาะ ตี้หั้นน่ะนะ โอ้ วัดเปิ้นใหญ่ วิหารเปิ้นก็งาม ศาลาเปิ้นก็งาม เปิ้นจะมีปอยหลวงตำกำเน่อ เดินหยังปู๊นนะ เปิ้นจะมีปอยหลวง แล้วก็ฉลองพระครูใหม่ตวยกั๋นเนาะ วัดบ้านเวงเน่อ ศรัทธา ในวันตี้ 25 26 27 เมษา แล้วก็ต่อไป งานต่อไปเน่อ ศรัทธา งานต่อไปก็คือวันตี้ 22 วันพูกนี้เหมือนกั๋นเน่อ 22 เมษา 66 ก็เจิญร่วมพิธียกยอดฉัตรของวัดดงฤๅษี ดงฤๅษีก็เปิ้นสร้างเจดีย์กั๋นหั้นเนาะ เปิ้นก็จะมีก๋านยกยอดฉัตร 19 ตี้ผ่านมาก็งานประเพณีไปแล้วเนาะ วันตี้ 22 วันพูกนี้ก็เปิ้นจะยกยอดฉัตรทองคำเน่อ ตี้วัดดงฤๅษี อำเภอบ้านโฮ่งเนาะ ในเมตตาธรรมอาจารย์พระครูปลัดชัยนรินทร์ ตุ๊ปี้อ๊อฟนะ อันนี้ก็ตางคุณแม่เอื้องไพร ชัยยอง ฝากประกาศมาเน่อ เอางานต่อไปนี่ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นงานของอันหลวงพ่อท่านพระครู หลวงพ่อมานิต ถาวโร โดยสำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ด โดยหลวงป้อมานิต ถาวโร เปิ้นก็ได้ฮับอนุมัตินะ อนุญาตจากกรมป่าไม้แล้วนะ ตางวัดก็เริ่มก๋านก่อสร้างถาวรวัตถุหลายอย่างตวยกั๋นนะ โดยเฉพาะก็จะสร้างก๋ำแปงวัดจ๋ำนวนตึงหมดเนี่ย 96 ห้องดู 96 ห้อง แล้วก็ตางด้านหน้านี่เหมือนว่าแล้วไปหมดเลยนะ แล้วก็ด้านหลังแถมนี่นะ ก็ห้องละ 3,900 ก็มี 5,000 ก็มี ตังหน้าตังในเอ๊ะกะ ราคามันเหมือนกั๋น ฉะนั้นหรือว่าศรัทธาจะร่วมบริจาคหื้อฮอมต๋ามเจตนา 50 บาท 100 บาทก็ว่ากั๋นไปนะ อันนี้ก็เป๋น ก๋านสร้างวัดใหม่เนาะ วัดของหลวงพ่อมานิต ถาวโร ซึ่งก็เปิ้นได้ไปอยู่หั้นเมินละ ไปกึ๊ดลำต๋ำสร้างตี้สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ดนี่นะ หลวงพ่อมานิตก็เกยไปมาหาสู่กั๋น แต่เปิ้นเกยมาหาเฮานะ เฮานี่บ่เกยไปหาเปิ้น เปิ้นก็มีคุณูปการหลายอย่างเนาะ จะไปลืมเน่อ ถ้าใผจะไปร่วมทำบุญก็เจิญได้ตี้สำนักสงฆ์ฮอมบุญ แล้วก็วันตี้ 5 พฤษภาเน่อ เปิ้นก็จะมีงานปอยหลวงเสนาสนะภายในวัด ณ วัดล้องช้างพญาวัน ตำบลต้าตุ้ม อำเภอป่าซาง จังหวัดละปูนเน่อ ในเมตตาบารมีธรรมอาจารย์พระครูสังฆรักษ์ติณณภพ เขมาภิรัตโต เจ้าอาวาส แล้วก็เปิ้นเป๋นประธาน อปต. ตวยเน่อ อปต. ต้าตุ้มนะ ในวันตี้ 5 พฤษภาเน่อ ก็เปิ้นจะมีก๋านฉลองเสนาสนะภายในวัดเนาะ แล้วก็กล่าวกาหังเปิ้นน่ะตุ๊ หังตุ๊เขาเยียะกล่าวไว้นะ ก็กล่าวไว้กำเนาะ วันตี้ 4 พฤษภา ซึ่งตรงกับเดือน 8 เป็งนะ จากนี้ไปนำ 15 วันน่ะ ศรัทธานะ เดือน 8 เป็งนี่ก็ศีลในน่ะ บ่ใจ้ศีลหน้านี่นะ ตางวัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ ในเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย พร้อมด้วยคณะศรัทธาดอยน้อยทุกหอหลังคาเฮือน เปิ้นก็จัดเป๋นประจ๋ำกู้ปี๋กู้ปี๋เนาะ งานประเพณีสรงน้ำพระธาตุ สรงน้ำพระธาตุอันศักดิ์สิทธิ์ พระธาตุใหญ่ พระธาตุหลวงเนาะ แต่ตี้งานนี่ก็เปิ้นจะมีหลายอย่าง ตอนเจ๊าเนาะ ตอนเจ๊าก็ก่อนงายนี่นะ เปิ้นก็จะทำบุญทักษิณานุปทาน ทำบุญอุทิศถวายกับอดีตเจ้าอาวาส ครูบาอาจารย์ อดีตป้อน้อยป้อหนานตี้เกยกึ๊ดวัดสร้างวาตวยกั๋นมานี่นะ ตรงช่วงตอนเจ๊าจะมีก๋านทักษิณานุปทาน แล้วก็บิณฑบาตนะ แล้วต่อจากหั้นมาก็ 9 โมง พระสงฆ์แถมชุดนึ่งนะ ก็จะได้มาสืบโหราจาตาเนาะ ศรัทธาญาติโยมเจ้าภาพตังหลายตวย สืบโหราจาตาแถมชุดนึ่ง ตอนตี้อัน ก่อนเพลเนาะ ต่อจากนั้นแถมชุดนึ่งก็ตอนแลง ตอนแลงนี่ก็สวดอบรมสมโภชพระธาตุตวย ปี๋นี้เปิ้นจะมีเทวาภิเษกตวยเนาะ ในก๋านตี้ว่าเปิ้นจะอบรมสมโภชเทวาภิเษกนะ เสกซ้อมย้อมยศ อันนี้ท้าวเวสสุวรรณเนาะ อันนี้ก็อาจารย์เฉลิมเนาะ ท่านพระอาจารย์เฉลิม พร้อมกับญาติโยมเปิ้นจะมาประมาณ 100 คนน่ะ และเปิ้นจะมานอนนี่ตวยนะ อาจารย์เหลิมนี่ก็ ซึ่งเปิ้นเป๋นคนดอยน้อยนะ เมื่อก่อนเนี่ยเปิ้นก็เป๋นตุ๊หลวงอยู่ปู๊นน่ะ ห้วยดินจี่ เดี๋ยวนี้เปิ้นสร้างบารมีอยู่ปู๊น ชลบุรีก็ฮะเนาะ เปิ้นก็จะมาเทวาภิเษกตวยเนาะ แล้วก็งานวัดพระธาตุดอยน้อย วันตี้ 4 หรือว่าเดือน 8 เป็งนี่ก็เปิ้นก็เจิญโฮมทำบุญเนาะ มาสระสรงสรงน้ำตวยกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ในวันตี้ 4 พฤษภา เถิงหั้นก็ฝนก็ตกพ่องแล้วก็ฮะเนาะ มาโฮมทำบุญสระสรงสรงน้ำตวยกั๋นนะ แล้วก็มีอี่เก้ผ่อตวยอย่างเดียว มีอี่เก้อย่างเดียวนะ ตังลุ่มนี่เปิ้นจัดงานตังลุ่มบ่ จัดงานเมื่อคืนนะ อี่เก้มันน่ะมีวันตี้ 3 ไหมกะ วันตี้ 4 ตอนแลงนี่เปิ้นจะเทวาภิเษก ป้อหลวงกล่าววันนั้น วันตี้ 15 นะ ว่าเปิ้นห้ามมีเทคว่ะนะ เพราะมันจะรบกวนเปิ้น เปิ้นทำพิธีกั๋นเนี่ยเนาะ อันนี้ก็ขอบอกเอิ้นเจิญจวนเนาะ ศรัทธาญาติโยม ตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่ก็เปิ้นก็จะมีงานเหมือนกั๋นนี่กะ กล่าวกาหังเปิ้น หังโตบ่กล่าวเอี้ย เลยขอบอกศรัทธาญาติโยมมากิ๋นมาตานตวยกั๋นนะ งานของโตนี่บ่ใค่ประกาศ เพราะว่าหลวงพ่อก็ เปิ้นก็บ่ว่าหื้อ เปิ้นก็บ่ใจ้หยัง เปิ้นก็บ่ใค่หื้อประกาศ เปิ้นตึงฮู้กั๋น ถ้าเดือน 8 เป็งนี่มีหลายตี้เนาะ มีหลายตี้ วัดพระธาตุโล่งเวงละปูนเนี่ยนะเนาะ พระธาตุดอยสุเทพตวยกั๋นเนาะ แล้วก็สายใต้นี่ก็หลายตี้กะ วัดพุทธนิมิตนะ ตี้หลวงพ่อพระครูอินทญาณรังสี วัดพุทธนิมิตนี่เปิ้นก็วันเดือน 8 เป็งเหมือนกั๋น วัดสบเตี๊ยะ สบเตี๊ยะก็เหมือนกั๋นกั๋นเนาะ แล้วก็ปดไปตางหลายตี้ก่ะ ตางสายเหนือนะ พระบาทยางหวีดตวยก่ะ เหมือนว่าอั้นน่ะ อันนี้ก็เป๋นรายก๋านข่าวสารงานบุญต่างๆ ศรัทธามีงานข่าวสารงานบุญก็โทรมาได้เนาะ ตุ๊ลุงได้ประกาศเป๋นก๋านกระตุ้นเนาะ กระตุ้นงานบุญ เปิ้นมีกิ๋นมีตานตี้ไหนก็ เฮาก็ไปกิ๋นไปตานตวยเปิ้นกั๋นนะ งานสรงน้ำพระธาตุ เดือนพฤษภานี่ก็เดือนแห่งความตี้ว่าไปกิ๋นไปตาน งานบุญฉลองก้า งานบุญต่างๆ เนี่ยนะ แล้วก็เจิญโฮมทำบุญเนาะ ศรัทธาเนาะ ไปโฮมแสดงอาลัย วัดเหล่ายาวใต้เนี่ยก็เปิ้นจะมีงานบำเพ็ญกุศลศพกู้คืนกู้คืน ซึ่งก็เปิ้นจะมีฟังเตสน์ฟังธรรมกู้คืนนะ เดี๋ยวก่อนเน่อ ผ่อของ เปิ้นก่ำลังเปิดมือถือเนาะ เดี๋ยวตุ๊ลุงจะผ่อไลน์ของป้อเล็งแดงก่อนเน่อ เปิ้นเขียนตั๋วหนังสือถ่ายมาตั๋วน้อยไปหน่อย ต้องเอาเบอร์ 300 เปิ้นก็บอกว่าอี้เนาะ โอ้ เปิ้นจะมีเป๋นตำบลตี้เปิ้นมาเป๋นเจ้าภาพกั๋นนะ วันตี้ 20 ตะวานี่คณะสงฆ์ตำบลเหล่ายาว พร้อมด้วยคณะศรัทธา เป๋นเจ้าภาพสวดอภิธรรม แล้วก็คณะสงฆ์ตำบลป่าปูตวยเน่อ คืนแล้วนี่นะ เป๋นเจ้าภาพนะ ตี้วัดเหล่ายาวใต้ งานบำเพ็ญกุศลศพ อาจารย์พระครูสังฆรักษ์สมบัติ อภิรามมณีโยนะ แล้วก็คืนวันตี้ 21 วันนี้เน่อ วันตี้ 21 วันนี้นะ ก็คณะสงฆ์ตำบลศรีเตี้ย พร้อมด้วยคณะศรัทธา มีสวดอภิธรรม ฟังเตสน์ แล้วก็คณะสงฆ์ตำบลบ้านโฮ่งเขต 3 เน่อ อันนี้เป๋นเจ้าภาพนะ ตำบลสะหลีเตี้ยกับตำบลบ้านโฮ่งเขต 3 เนาะ และวันพูกนี้วันตี้ 22 ก็คณะสงฆ์ตำบลบ้านโฮ่งเขต 1 พร้อมด้วยคณะศรัทธา แล้วก็คณะสงฆ์ตำบลศรีเตี้ย ศรีเตี้ยมาสองเตื้อกั๋นเนาะ ก็เป๋นเจ้าภาพเนาะ แล้วก็วันตี้ 23 เมษา คณะสงฆ์ตำบลป่าพลู ป่าปูนะ และพร้อมด้วยคณะศรัทธา และคณะสงฆ์ตำบลบ้านโฮ่งเขต 1 แน่ เป๋นเจ้าภาพเนาะ และวันตี้ 24 เมษา คณะสงฆ์ตำบลหนองปลาสะวาย พร้อมด้วยคณะศรัทธา แล้วก็คณะสงฆ์ตำบลบ้านโฮ่งเขต 2 นะ เป๋นเจ้าภาพเน่อ วันตี้ 24 เมษา 25 เมษาแล้ว คณะสงฆ์ตำบลบ้านโฮ่งเขต 2 พร้อมด้วยคณะศรัทธา พร้อมด้วยคณะสงฆ์ตำบลเหล่ายาวเน่อ นะ เจ้าภาพ สุดท้ายวันตี้ 26 เน่อ วันตี้ 26 เมษานะ ก็คณะสงฆ์ตำบลบ้านโฮ่งเขต 3 เปิ้นมีหลายรอบดอก แล้วก็คณะสงฆ์ตำบลหนองปลาสะวายนะ แล้วก็วันตี้ 27 ปู้นน่ะ ศรัทธา เปิ้นจะปิดศพนะ เวลา 9 โมง โอ้ เปิ้นจะปิดศพวันตี้ 27 เน่อ ปิดศพไว้ก่อนนะ ป้อเล็งแดงว่าจะเอาไว้ 100 วัน หรือว่าบ่ได้ ก็เปิ้นจะประชุมกั๋นอยู่ อันนี้ก็เป๋นข่าวสารงานบุญ งานอันตั้งศพบำเพ็ญกุศลศพของพระครูสังฆรักษ์สมบัติ อภิรามมณีโย ซึ่งเปิ้นก็ได้ละสังขารไปเมื่อวันตี้ 14 แล้วเนาะ 14 เมษานะ วันตี้ 27 เปิ้นจะได้ปิดศพเน่อ ศรัทธาก็ไปร่วมบุญร่วมกุศลตวยกั๋น ตุ๊ลุงก็ไปอยู่ เพราะว่าเป๋นตี้เคารพนับถือ เวลาว่าเปิ้นมีก๋านมีงาน เปิ้นก็บ่ล้ำลืมนะ บ่ล้ำลืมตางตุ๊ลุงเขา แล้วก็เวลาว่าเปิ้นไปกรุงเทพฯ ไปทำบุญวันเกิดโยม เปิ้นก็ฮ้องไปนะ ได้นั่งรถตวยเปิ้นไปอะก่ะ เวลาว่าเปิ้นวันเกิดเปิ้นเนาะ วันเกิดเปิ้นก็นิมนต์มาฉัน เปิ้นไปนั่งร้านเนี่ย ตี้อันปิ้งกุ้งก็เกยไปนะ แล้วก็ตางบ้าน ตางจอมตองตางเอ๊ะก่ะ เปิ้นก็บ่ล้ำลืม เฮาก็บ่ลืมเปิ้น วันนั้นก็ไปงานปอยหลวงตี้ต้นผึ้ง เปิ้นยังไปอันแว่แล้วก็เอาขนมไปตานว่ะ ขนมมันพับนี่นะ ตุ๊ลุงฉันเสียหมด เปิ้นว่าระยะหลังเนี่ยเปิ้นชอบตาน ชอบตานไปตี้ไหนก็ตานกับคนขับรถก็ไป ไปตานต๋ามวัดต๋ามวาต่างๆ เนี่ยนะ เหมือนว่าเปิ้นจะฮู้โตของเปิ้นเนาะ ศรัทธา อันเนี้ยเนาะ มันฮ้อนตวยเน่อ ศรัทธาเน่อ ก็ขอระมัดระวัง ก๋านอยู่ก๋านกิ๋นนะ ของกิ๋นก็เหมือนกั๋นนะ ศรัทธา มันฮ้อนจ้ะ เฮากิ๋นเมื่อเจ๊านะ ไว้ตอนแลงนี่นะ ปุโธ่ มันฮ้อนยะ ปุโธ่ มันเป๋นโปกแล้วนะ บ่ดีบ่ดีจะไปกิ๋นเน่อ ดีบ่ดีก็ลุต๊องนะ คุนโฮงยาบ่ใจ้หน่อยๆ เน่อ ศรัทธาเน่อ เปิ้นเจ็บปิ๋นจินอุ่นเนี่ย เปิ้นบำบัดไป ฮักษาตี้โฮงยาเนี่ย บ่ใจ้หน่อยๆ นะ เฮาอยู่ดีกิ๋นได้ เหมือนใผบ่เจ็บบ่ปิ๋นน่ะ ลองก่ะ ลองไปอันปู๊นก่ะ ไปโฮงยาก่ะ โอ้ ปอบ่มีตี้นั่ง ตุ๊ลุงฮู้ละ ตุ๊ลุงเกยไปลอ จากนั้นก็วันนี้แหมกำเน่อ ศรัทธา เอาแหมกำ วันนี้อย่าไปลืมเน่อ ไปปะกั๋นตี้วัดฝายหินเน่อ ก็เดี๋ยวออกรายก๋านแล้วก็ 5 โมงก่อน ว่าพระครูจะมาฮับ เอาทีมตังปู๊นก็เมือหมดเน่อ ตังอาจ๋ารย์พระครูสุเมธ ธรรมเสวี ว่าเปิ้นก็โทรมา ก็มีอาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์เชื้อเขาเนี่ย พระครูสถิตเขา อาจ๋ารย์วรรณชัยเขาเนี่ย ตังสายใต้ ก็ไปกั๋นนะ อันนั้นก็ไปปะกั๋นเน่อ ต่อไปตุ๊ลุงก็จะตักตังไลน์สักหน่อยเนาะ ศรัทธาญาติโยมนะ อันนี้ก็ชมรมสกาย 79 คุณแม่กันดา ศรีเนตรนะ ฟังเพลงเพราะดี เพลงเก่ามาตึงโมนเนาะ แม่พันธวรรณะ อันนี้ก็อยู่ปู๊นป่าไม้แดงดอยสะเก็ด กลุ่มเทพารักษ์ 24 ปี้ใหญ่บรรจง กันทวงศ์เน่อ น้ำดิบเหนือ วัดมณฑาทิพย์ 52 แม่หลวงสุมา ลังกาพิน จากป่าห่าเน่อ แม่อุ้ยน้อง ป้อหลวงมงคล มูลชีพ อันนี้อยู่หนองเงิกเน่อ อยู่หนองเงิกนะ แล้วก็นิกร ชัยน้อย อยู่หนองล่องนะ อยู่หนองล่อง อันบ่ดีเน่อ บ่ต้องสงสัยอะ บ่ดีแต่เมื่อคืนแล้วล่ะ วัดอันห้วยตองสัก อาจจะเป๋นหยังหลายอย่าง เพราะว่าเมื่อคืนแล้วนี่มันลุ่มเลยเนาะ อาจจะเป๋นเกี่ยวกับอินเทอร์เน็ตอะ ไม้จะหักใส่สายอินเทอร์เน็ตปุ๊ดจ๊ะ บ่ฮู้ คุณแม่สิรินทิพย์ บุญเลิศเน่อ ฟังจากกรุงเทพฯ ฟังอยู่ แม่ศรีนวล ศรีจมนะ บ้านสัน ปู๊นสันตุ่นโมงนะ แล้วก็โยมจากบวกค้าง แม่ครูทองคำ ทิวงศ์คำ จากอันเสาหิน ศรีบัวบานเนาะ แม่ครูเกษินี ฟังอยู่ แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหล่ายปิง หนองผาขาวเนาะ คุณโยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกเน่อ ฟังอยู่เจ้า สาธุ สาธุ อาลี แม่อาลีจากตุ่นเปาเนาะ แม่เดือนเพ็ญ ทิมหว่าง จากหนองห่าน้ำบ่อหลวงนะ เจ้าอธิการวิชา สุจิณโณ วัดป่าตาลเน่อ เจ้าคณะตำบลนะ พระครูใหม่ แม่แดง อำพร จากเต็นท์ดอกไม้ จอมตองนะ ฟังจากมือถือ วิทยุบ่ดี มันดัง แม่สุทัศน์ ดีมูล อันนี้เปิ้นอยู่ปู๊น อยู่อันแสนพรหม ทุ่งปี๊เนาะ เปิ้นอยู่ปู๊น อันนี้เป๋นตักตังไลน์มาเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ตอนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศแล้วเน่อ ศรัทธาจะเปิดสาย ศรัทธาได้โทรก็เข้ามาเนาะ ใผจะไปตวยกั๋นพ่องจา ไอ้น่ะ ไปฝายหินเนี่ยนะ ไปแสดงมุทิตาจิตกับอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ไปตวยกั๋น ถ้าบ่ได้ไปก็ฝากฮอมกั๋นไปก็ได้เน่อ ศรัทธา แม่น้อยไปเหรอ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงยองนะเจ้า ปี๋ตี้ผ่านมาเนาะ เจ้า ก็อนุโมทนาบุญตวยยายนะเจ้า ปัตติทานามัย บุญสำเร็จด้วยกั๋น ส่วนบุญผู้อื่น ท่านก็ปัตตานุโมทนามัย บุญสำเร็จด้วยกั๋น อนุโมทนาบุญนะเจ้า ยายบ่อยากไปคนเดียวนะเจ้า อยู่คนเดียวนะเจ้า ให้ได้บริวารนักๆ นะเจ้า นึ่ง ก๋ำแปงวัดป่าแดด 4,900 สาธุ ยายเน่อ เช่าอุโบสถ 12,000 บาท ก๋ำลังแป๋งอยู่ยังเหลือตื้อนะเจ้า ฮาวสเตนเลส วัดอุดรหลวง 5,500 นะเจ้า พุทธนะเจ้า วัดป่าแดด 5,000 เปิ้นกำมา 1,000 นะเจ้า คุณพระธรรม วัดป่าบุก 1,800 คุณพระสงฆ์ครบเลยนะเจ้า แล้วก็โฮงตานบ้านดอน ดอนตอง ตุ่นโจก ก็ตุ่นแก้ว อันเปิ้นหื้อได้สี่วัดแล้วนะเจ้าเนาะ หื้อแถมห้าวัดนะเจ้า ขออนุโมทนาบุญตวยยายนะเจ้า แต่บ้านดอนนี่สะปะนะเจ้า สาธุ สาธุ ด้วยกั๋นนะเจ้า สาธุ เจ้า กำยองวันละกำนะเจ้า กำว่ากิ๋นสละนะเจ้า แต่ว่ากิ๋นไม่เลือกนะเจ้า กิ๋นทุกอย่างที่ขวางหน้านะเจ้า แล้วแถมกำนึ่งกำว่าผ้าต่องนะเจ้า หรือผ้าขัดโห ภาษาไทยแปลว่าผ้าขาวม้านะเจ้า สาธุ สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อยู่ไหนแม่ อ๋อ แม่ศรีเพิ่งสารภีเจ้า อ๋อ เพิ่นจะไปเจ้า เจริญปอนเน้อ เจ้า จะไป สาธุ จะมาวัด สาธุ ไปหินกับเจ้า วันนี้เปิ้นจะมาฮับไปอยู่ เจ้า เจ้า 089-955-6506 เจริญปอน ไหว้สาครับตุ๊ลุง ติดตามได้ฟังอยู่เด้อ ตั้งแต่สวดมนต์ไหว้พระมาครับ เพราะนั้นประเสริฐ ครับ เทศน์ก็ม่วนดีเนาะ มีสาระประโยชน์ดีครับ ไปม่วนไปกินอกกินใจดีครับ อันบ่น้ำทำในใจลำไส้มาฟังแล้วก็ดูหมดม่วนใจ บ่ได้คิดแต่อันนั้น คิดถึงน้ำธรรมคำสอนอย่างเดียวครับเนาะ นั่นตุ๊ลุง เจริญปอนเน้อ ปอนเน้อ ครับ ชัด อย่างชัดเจนนะครับ ตุ๊ลุง โอ้ อย่าง สา ชัดเจนนะครับ บ่รบบ่กวนครับเด้อ สาธุ ครับ กำลังใจตุ๊ลุง ขอให้ลุงได้อยู่ดีมีสุข อายุยืนยาว เป็นผู้ลมใสแก่พ่อแม่ต่อไปนะครับเด้อ รักษาสุขภาพดีนะครับ บุญฮ้อนบุญหนาวกันเนาะ คนนั้นประเสริฐเน้อ อยู่นาน้อยปู้นนะ ตัวแทนพี่น้องจากเมืองน่าน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนกะ เจ้า แม่สีทอน หนองโบ ชัยปราการเนาะ พระบาทอุดมเมื่อเช้านี่ อ๋อ นี่พระบาทอุดมดีเนาะ ชัดเจนกะ ตุ๊ลุงก็เช็คระบบก่อนละ ไหว้สาเจ้าตุ๊ลุง เจริญปอนเน้อแม่เน้อ อยู่ดีมีสุขเน้อ เจ้า เจ้า สาธุ หนองโบ ชัยปราการมาแล้ว ต่อจากหนองโบที่ไหนแถม เจริญปอน นมัสการเจ้าตุ๊ลุง อ๋อ ยายพร ร่องบัวแดงเนาะ เจ้า ฟังเจ้าละกะ ฟังแต่เจ้า เออ เดี๋ยว ฟังไปติ๊กๆ เด้อ สาธุ บุตรฟังบนถ่ายทอด เจริญปอน เปิ้นถ่ายทอด ครับ กราบนมัสการครับ โอ้ หลวงพ่อมานิดเนาะ มาแล้ว เออ ก็จะครบ เกือบครบข้ามเช้าผู้ห้องมาได้ตุ๊ลุงกับแฟนแก้วเนาะ วันที่ 6 เนอะ ได้ฤกษ์ได้ชัยจะลงจอบแรกทำเสาก่อน แล้วก็ตัดต้นไม้ที่เติกหมดตางเนาะ ขอบคุณตุ๊ลุงจะนัก ประเดี๋ยวนี้แดดฮ้อนขนาด เมื่อวานตุ๊ลุงเอาน้ำในขวดเอาไปตั้งกลางแดด เอามาชงกาแฟได้เนอะตุ๊ลุง ฮ้อนขนาดเฮาเข็ดดัง มาตั้งเข้ายังมีแก่งกระด้างอยู่จ้ะ วันนี้ศรัทธาญาติโยมที่จะขึ้นมาทำบุญ วันนี้ตุ๊ลุงขออนุญาตไปรับยาที่โรงยาก่อนเนอะ ศรัทธาญาติโยมที่ถูกมาแม่อำพันธ์ของนี่เนาะ วันนี้ตุ๊ลุงจะออกวัด 6 โมงไปรับยาที่โรงยา จะไปปรุง พอมันเจ็บอย่างอี้แล้วนี่ มันเป็นเต็มโรงยานะครับ เป็นพยาธิเลยเนาะตุ๊ลุงเนาะ ตุ๊ลุงจะปรุงก็เท่ากับ โอ้โห อย่างเหลือปอยเหลือเพิ่นมาฟังธรรมก่อนเนาะ เออ แม่นอะ ชื่อๆ หน้าบุญบนรัดเขียวคือเจ้าอะ ชื่อเจ้าบนรัดเขียววันนี้ผมบ่ได้ไป แต่วันที่ 7 เนอะ พี่น้องศรัทธาญาติโยมทุกคนที่วัดดับภัย แต่ว่าหลวงพ่อธรรม พระมหาวีระมานิมนต์ตุ๊ลุง ไปในอารับทักขิณานุปทานในวันที่ 7 พฤษภาคม สืบชะตาหลวง เวลาบ่าย 2 โมงเนอะ ศรัทธาญาติโยมสาธุชนทั้งหลายไปที่วัดดับภัยเนอะ หลวงพ่อเพิ่นก็มาหลายเตื้อแล้ว แต่ว่าท่านมหาวีระเข้ามา พระครูน้อยเข้ามาเนาะ ขอบคุณทั้งหลวงพ่อและเจ้าภาพที่เป็นศรัทธาวัดดับภัยด้วยเนอะ วันที่ 7 เนอะ อนุโมทนา ผมก็จะได้ไปโดย ครับ วัดสุเกตมีสี่วัด เฮายังติดด้วยมันอยู่ สาธุ ตุ๊ลุงไหว้สาครับ สาธุ หลวงพ่อมานิตถาวโรนะ สำนักสงฆ์ห้อมบุญปารมีแห่งเนอะ เจริญปอน โอ้ ไหว้สาเจ้าท่านนั้น อ๋อ แม่จันทร์ศรีอะ โอ้ อ๋อ ยังกำลังลุกอะ โอ้ อันนี้ ลุกเตี้ยหมูลุกไม่ เจ้าอยู่ ต้นซ่านเนาะ เออ แจ่งหัวลิน ยินดีนะแม่เนอะ ชัดเจนดี เออ ชัดเจนดีเนอะ สาธุ 089-955-6506 เจริญปอน กราบนมัสการเจ้า ฟังอยู่นะเจ้า แม่สุกแก้วเนาะ ศรีโพธาราม เจ้า ฟังนกเพลงเลยเจ้า เออ เพลงเก่านะ ม่วนดีกะ เจ้า นุโมทนาในแม่สุแก้วเนอะ เจ้า สาธุ เจ้า 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ผู้สาวคุ้มตะวัน เจ้า ฟ้าฮ้องนี่สามกำ ฝนนี่ 3 เม็ดนะจ๊ะ มีฝน มีกะลุง คือฮ้อนขนาดเนอะตุ๊ลุงเนอะ โอ้ย ลำเบื่ออะ ฮ้อนกุฏิอะ ฟังตุ๊ลุงตั้งเช้า ว่าได้ฝนหลายรอบวันนี้ ยินดีหลายๆ เด้อแม่อุ้ยสาวคุ้มตะวันเด้อ พวกมีตัวเดียวนะ รักษาเนาะ เจ้า สาธุ เจ้า อ้าว เข้ามาแถม 089-955-6506 เจริญปอน ปิดแล้ว หลวงพ่อกฤษเนาะ แม่นแล้ว หลวงพ่อกฤษ พุทธอุทยานปางโม่ หายเพียบไปเนาะ เออ น่ะ ฝนไม่ตกเนาะถนนน่ะ ตกไหม ฝนตกอ่ะ ไม่ตกอะ ไม่ตก อากาศก็ยังชั่วหน่อย อากาศก็เย็นดีบ้างเนาะ ครับ เย็น ๆ ตอนนี้นี่ร้อนตลอด โอ้ หลุดไปละ หลวงพ่อกดหลุดไว้กะ ก็ว่าจะได้ หลวงพ่อกดหลุดกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สมภารอะ แม่อำไพ แม่คือเจ้า โอ้ แม่อำไพ แม่คือ ดอยสะเก็ดเนาะ เจ้า ฟังเจ้าแล้วเนาะ เจ้า ฟังเจ้าแล้ว วันนี้ปะกันที่วัดป่าหินเนาะตุ๊ลุง อย่าได้เจอตุ๊ลุง เจริญปอนเนาะ เจ้า แม่คือดอยสะเก็ดนะ เจ้า ยินดีเนอะ เจ้า เจ้าตุ๊ลุง อันนี้ก็เป็นเครือญาติกับพระครูสุเมธธรรมเสวีเนาะ เจริญปอน นมัสการเจ้า รีบกอบรีบโกย รีบถอนรีบพาย ตลาดกะวายสายบัวจะเน่า แม่จันโสม โอ้ เจ้า โอ้ วันนี้เย็นดีเนอะ แต่ว่าเมื่อแลงนี่ 4 โมงเกิ่งเนี่ย ฝนตก บ่าเห็บตก ลมมา โอ้ ตกดีละ เย็นดีนะเนาะ ชมเย็นเนาะ เย็นดีขนาด ตกเมินเป็นเกิ่งชั่วโมง น้ำไหลละละละ โอ้ เต็มใจแต่กะ เจ้า เต็มอกเต็มใจ ฟังตุ๊ลุงอยู่นะเนอะ ตั้งแต่ตี 3 ปลายอะ ยินดีอะเนอะ แม่จันโสม เจ้า เอา สาธุ กำลังใจนะเจ้า นมัสการเจ้า อ้าว ตังแม่อายมาละ เมืองฝาง เออ เมืองฝางก็มาละ เจริญปอน นมัสการเจ้า แม่อยู่ทางใด อันบ่ได้ไปนะเจ้า ฝากใจไปเนาะ เออ เออ ฝากใจเจ๊เขาไป แม่มะลิวัลย์กะ แม่บุญปานเจ้า โอ้ แม่บุญปาน ห้วยงูใน เจ้า แล้วทำข้าวหมี่กันเนี่ยตุ๊ลุง เออ เออ ห้วยงูใน เออ เจ้า วันนี้ไม่ได้มาเนาะ วันได้มาเจ้า ฝากเปิ้นมาของพี่ยังละ ฟังเปิ้นถ่ายทอดนะกันเด้อ เจ้า ยินดีเนอะ แม่บุญปาน เจ้า เจ้า ฝากใจไปถึงตุ๊ลุงแล้วกัน สาธุ เจ้า เจริญปอน 089-955-6506 เหลือแถม 5 นาที ก็จะโทรมาก็ได้อยู่ ก็เดี๋ยวตุ๊ลุงก็จะไปสะดองผ้านะ กะเกมโตที่จะเดินทางไปวัดฝายหิน 5 โมงก็เปิ้นจะมาฮับนะ เจริญปอน เจริญปอน แม่หยัง ฮัลโหล แม่ไข่วงคำ ฮะ แม่ไข่แก้วคำ เออ เจริญปอนนะแม่เนอะ ฝนตกกันตุ๊ลุงนะบุญ มีฝน มีฝนหรอ มีลมอย่างเดียว อันนี้คือตกนี่ โอ้ ตกหลายอีกอะ หลายอยู่ โอ้ พอดีกัน มันมืดตำปูนอันนี้ครับพ่อ จ้ะ นั่นแหละ นั่นแหละ เย็นเลย เย็นใจอ่ะ เมื่อนั้นหนังเฮานี่ตกนั่นแหละ มึงก็ได้กินหอยทอบอ่ะ ยินดีเนอะ อ้าว ฟังอยู่เนอะ สาธุ รักใช้เจ้า ตามกูเตือนนี่ ละปูนนี่ได้กินเห็ดถอบแล้วนะ งานประเพณีเนี่ย งานละปูน งานพระบาทตากผ้านี่ งานบ้านห้วยปันจ้อยนี่ โธ่ เห็ดถอบออกแล้วตอนนั้นนะ เก่าปิ้งกันเนาะ ห้วยปันจ้อยนะ ที่ตุ๊ลุงธรรมเขา ตุ๊ลุงธรรม บ้านแม่บริบูรณ์เขานะ ตังห้วยปันจ้อย ห้วยปันจ้อยนี่จะตรงกันตึงวัดหลวงศรีจอมตองนะ เมื่อก่อนนี่ประเพณีมันจะมีไหนเด้อ บ้านห้วยจอมตองนั่นน่ะ เป็นละอ่อนนะ ดอยน้อยเฮ้นะ ดอยน้อยเปิ้นแข่งบอกไฟนะ เฮาอยู่กลางตุงกลางนานี่ ควันมันออกไปจัดไก๋ละ จัดเมินละ ก็เดี๋ยวเสียงมันก่ำลังจะมา มันไก๋อะเนาะ เสียงจะมาลุ่นนั่น ควันมันก็ อันเตียนแข่งบอกไฟ ก่อนบ้านจองหอเฮือนจะมีหลายเนาะ เปิ้นแข่งกั๋นเนาะ เดี๋ยวนี้โกมันตกถูกหอถูกเฮือนหมดกะ อ้าว มีแถมก่อ เดี๋ยวตุ๊ลุงทวนสายก่อนเนาะ ยายน้อยกาดนัดเน่อ บ้านดอนหลง แม่ศรีตุ่นผึ้ง แล้วก็ป้อหนานประเสริฐจากอำเภอนาน้อยนะ ตัวแทนจากวัดน่านเนาะ แม่ศรีทร หนองบัว ชัยปราการเนาะ ยายพร จากร่องวัวแดง สันกำแพง เชียงใหม่ หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮ้อมบุญ ป่าไม้แดง ดอยสะเก็ดเน่อ แม่ศรีสุขา แจ่งโหริน แม่สุแก้ว ศรีโพธารามนะ แล้วก็อุ๊ยสาวคุ้มตะวัน หลวงพ่อกฤษ พุทธอุทยานปางโม่ แม่อำไพ แม่คือ ดอยสะเก็ดเน่อ แม่จันสม มณีจักร จากแม่อาย แม่บุญปันเน่อ ห้วยงูใน แม่ไข่แก้ว วงคำ จากบวกก็หา เอามาทำสายแล้ว เอา เจริญปอน เจริญปอน เจ้าตุ๊ลุง อันนี้ตังใดแม่ แม่สังวาลย์ บ้านสันห้างเจ้า แม่สังวาลย์เนี่ย เจ้า อ๋อ แม่สังวาลย์ โอ้ ฝนตกหนักขนาดตุ๊ลุง โอ้ ลมหนักขนาด ดีแล้ว ดีแล้ว ยินดีตวยเน่อ ตี้ว่าฝนตกนะ อันดีก็ดีจ้ะ ข้าวเหนียวหมดว่ะตุ๊ลุง โอ้ อันนั้นหมอ เจ้า โอ้ รับรางวัลเลยตุ๊ลุง ขอบคุณแม่สังวาลย์หลายๆ เน่อ เจ้า เจ้า บ้านสันห้าง เจ้า บ้านสันห้างแม่อายปู้นเน่อนี่นะ ขอบคุณหลายๆ เนาะ เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงก็ถึงเวลานำรายการจากลาศรัทธาไปก่อนเน่อ พูกก็มาป้าอยู่นะ วันพูกตอนเจ๊าก็จะมีกิจกรรมยกวัดมาบ้านเน่อ วันเสาร์นะ ก็ถ้าฟังกั๋น เอา อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง